นา ปลูกสวนยาง ปลูกไม้กินได้บัดนี้ ย่างไปก็ได้ดอกบัด มันใกล้ๆ นี่ พ่อใหญ่ศิลป์ลาวว่า แถวห่าง 4 เมตร แต่ว่าระหว่างแถวการปลูกเอา 3 เมตร เพิ่นว่า พอดีกับรถไถเข้าได้ ว่าซั่น เข้าใจบ่นี่ 3 คูณ 4 ให้ปลูกทางตัด เพิ่นว่า อย่าปลูกทางลอยไปนำมันที่ลาดลุ่มเด้อ ว่าซั่น ปลูกทางตัด พ่อใหญ่ศิลป์สั่ง ก็สั่งได้ตั๊ว ลาวเป็นผู้ไถ ผู้พรวนดิน ความดีก็คือสิ่งใดที่มันเป็นประโยชน์ เฮ็ดที่เป็นประโยชน์ทั้งคนและสัตว์เลยเด้ บ่แม่นแต่สัตว์อันธรรมดาเด้ บ่แม่นแต่สัตว์คน บ่แม่นแต่สัตว์เดรัจฉาน สัตว์ทิพย์ก็มี ก็ได้อาศัยนำ ความดีจึงผ่อบ่เป็น เฮ็ดจนตาย เฮ็ดไปเลย เฮ็ดจนตาย คือเฮ็ดจั่งใดร่างกายอันนี้ที่มันมีอยู่นี่ มันได้สร้างประโยชน์ได้มากที่สุด เข้าใจบ่ล่ะ อย่าตายถิ่มซื่อๆ เพราะว่าร่างกายของคนบ่ได้มีค่าส่ำไก่ ไก่เขายังเอาไปแกงกินได้เนาะ ร่างกายคนเอาไปแกงกินบ่ได้เด้ นึ่งกินคือหมูน้อยบ่ได้เด้เนาะ แม่นบ่ล่ะ หรือไผอยากกินอยู่ บ่เป็นตาแซ่บ ถ้าผู้ใดจ่อยๆ มันบ่เป็นตาแซ่บ มันบ่มีซี้น ความดี หรือว่าความดีเป็นชื่อของมัน เป็นโลโก้สโลแกน คนเอามาอ้างกัน แต่ว่าเฮาอยากใช้คำว่าสิ่งใดที่มันเป็นประโยชน์มากที่สุดสำหรับคน สำหรับสัตว์ สำหรับสัตว์ทิพย์พร้อม เฮ็ดบ่มีผ่อ เฮ็ดจนตาย จะเอาร่างกายนี่มาถิ่ม บ่มีความหมาย ให้มันมีประโยชน์ส่ำไก่ส่ำฮวกนะ ฮวกมันยังมีประโยชน์กว่าร่างกายคนอีก ไก่กบมันยังมีประโยชน์กว่าร่างกายคนอีก หมาก็ยังมีเด้ เพราะว่าเขากินอยู่ดี แต่คนนี่ดีเนาะ สมัยแต่กี้พวกโซ่แข้วตัดนะ ประเพณีเด้ ประเพณี เขายังพอมีประโยชน์อยู่ พวกคนเฒ่าพอส่ำใดส่ำหนึ่งป่วยแล้วเขาสิเอาไปทาขมิ้นนะ นี่เป็นเรื่องของท้องถิ่น เขาสิเอาไปทาขมิ้น เอาไว้ในเล้า 7 มื้อ เขาสิมีวิธีการกินของเขาเองล่ะ พ่อแม่นั่นแหละ แต่ว่ามันเป็นประเพณี เข้าใจบ่ แบบว่าถึงเวลานี่ อายุนี่ปุ๊บนี่ เขาสิเอาไปทาขมิ้น แล้วเอาไว้ในเล้า แล้วเขาสิไปเบิ่งกลิ่น แต่พอฆ่ากินได้เขาก็ฆ่ากินเด้ เนี่ย นี่แหละพวกเรียกว่า เกิดมาได้ร่างกายมนุษย์ แต่ว่าบ่อาจสามารถพบพระพุทธศาสนา เลยบ่ฮู้จักหยัง บ่มีค่า คุณค่าของคนอยู่ที่การได้พบพ้อพุทธศาสนาเด้ ถ้าสิเข้ามาแท้จริงแล้วก็ดี นอกนั้นน่ะ ร่างกายก็เกิดมา เอิ้นแต่ว่าคน คน คนซื่อๆ แต่ว่าจิตใจสิเข้าไปสู่พบพุทธศาสนานี่แหละ มันสิเข้าไปสู่ความสิ้นสุดของการเวียนว่ายตายเกิดนั่นนะ มีจริงๆ เด้ โซ่แข้วตัดตะกี้ เขาสิตัดแข้วสองเล่มนี่ออกทางหน้า เขาสิมีวิธีตัดของเขา พอถึงอายุเวลาเฮ็ดเวียกบ่ได้นี่ เขาสิเอาไปทาขมิ้นไว้ในเล้า เขาสิมีวิธีดมคือว่านั่นแหละ เขาหยังเขานั่นแหละ อันนี้เป็นเรื่องจริงอยู่ เรื่องจริง แล้วก็ฮอดยามนั้นเขาก็สิเอาออกมาย่างไฟหรือต้มน้ำหรือแล้วก็เอามาใส่เครื่องหอมที่เฮ็ดให้บ่มีกลิ่นคาวคนนะ กินเด้ กิน เป็นจั่งซั้นเด้ อันนี้เฮาไปเห็นยุคสุดท้ายอยู่ดอก อยู่พุ้นละ อยู่ทางพุ้นละ นี่ก็มีเด้อ แล้วประเพณี เห็นบ่ล่ะ นี่ละมิจฉาทิฏฐิ โทษของมิจฉาทิฏฐิ โทษของความเห็นผิด เห็นบ่ล่ะ เป็นจั่งซั้น แล้วก็เป็นบาปความผิดทุกๆ คนนี่ บ่ว่าฝรั่งอังกฤษ นิกงนิโกทั้งใดก็แล้วแต่ เคยเกิดในพุทธศาสนาเบิด แต่ว่ามีความเห็นผิด เป็น เพิ่นเอิ้นว่ามิจฉาทิฏฐิมีโทษร้ายแรงยิ่งกว่าอนันตริยกรรมที่ กลับตัวได้ มิจฉาทิฏฐินี่มีโทษร้ายแรงยิ่งกว่าอนันตริยกรรม ที่สำนึกผิดได้ ยังมีวันพ้นเด้ เทวทัตเพิ่นก็ยังมีวันพ้น อชาตศัตรูก็มีวันพ้น กิญจมาณวิกาก็มีวันพ้น เขาสำนึกได้นะ แต่ว่ามิจฉาทิฏฐินี่ถ้าสำนึกไม่ได้ ไม่มีวันพ้น นี่แหละ จั่งว่าได้ร่างกายมนุษย์ก็ได้ซื่อๆ แต่ว่าจิตใจจักเป็นหยังกันแน่ หลายเผ่าหลายพันธุ์ เผ่าซาไก่ตะกี้เฮาก็ เฮาบ่เห็นอันนั้น อันนี้เฮาเห็นเป็นสุดท้ายอยู่ ที่เขาเฮ็ดกินกัน คนผู้เฒ่าพ่อแม่นี่แหละ พ่อแม่นี่แหละ ถ้าถึงอายุเท่านี้ปุ๊บนี่เขาจะขึ้นไปขัง แล้วก็ทาขมิ้น บ่แม่นแต่ขมิ้นอย่างเดียวดอก มันก็มีหลายเครื่องหอมอยู่แหละ ก็บ่ได้ซิมนำเขาดอกว่า ก็บ่ได้กินนำเขาดอก เบิ่งซื่อๆ แต่ว่าหัวใจมันฮ้องไห้จัก หัวใจมันฮ้องไห้ มันสลดใจ เสียดายชาติ ทั้งๆที่เกิดในพุทธศาสนา พุทธศาสนาแวดล้อมอยู่นี่นะ มันไห้เอาเอง มันเสียดายชาติ เสียดายการเกิดเป็นคน แล้วมันก็เห็นโทษของการเห็นผิด โทษของการเห็นผิด มันเห็นขนาด มันเห็นแบบลึกซึ้งเลย อธิบายก็มาแผ่เป็นคำเว้ายากอยู่ อันนี้มันเป็นของมันเอง มันสลดใจ ฆ่าพ่อฆ่าแม่กินนะ แต่ว่าเป็นประเพณีโดยถูกต้องของเขา หรือ แล้วพวกนี้มีประเพณีอีกอันหนึ่งเด้ ถ้าพวกผู้ชายไปเฮือนหลังใดก็ซ่าง เขาสิล้วงผู้หญิงได้ เข้าใจบ่ หอมได้ จับนมได้ จับหีได้ แต่ว่าบ่ให้เฮ็ดอย่างอื่นเด้ ถ้าบ่จับ บ่บาย บ่ดม บ่กอดนี่ เขาถือว่าเป็นผู้น่ารังเกียจ เข้าใจบ่ล่ะ มีเด้อ เฮาก็ศูนย์อพยพลาว เฮาก็ทันอยู่เนาะ อันนี้เฮาก็เห็นอยู่ แต่เฮาบ่เฮ็ดนำเขาดอก เฮาก็เข้าไปอยู่ มันเป็นแสนๆ พุ้นเนาะ อยู่ในหั่นก็ดี โอ้ เป็นแบบนี้นะ คือมันข้ามฟากมาแต่พุ้น พวกนี้ก็เฮ็ดจั่งซั้นล่ะ นี่ที่เว้ามาก็เห็น เว้าแต่ความจริงเด้ บ่เว้าด้วยความปลอม แล้วก็เว้าสิ่งที่ตัวเองประสบพบเห็นมานำ พบเห็นซื่อๆ แต่ว่าบ่เฮ็ด เป็นจั่งซั้น แล้วจั่งว่าเสียดายชาติเกิด เสียดายความได้ชาติชีวิตเป็นมนุษย์ มันชื่อว่ามนุษย์ซื่อๆ ชื่อว่าคนซื่อๆ แต่ว่าจิตใจมันบ่เป็น เนี่ยจั่งบอกว่าพวกเฮาพยายามคบบัณฑิตนักปราชญ์เข้าไว้นะ บัณฑิตนักปราชญ์มีตั้งแต่แนะนำสิ่งที่ให้เฮาพ้น แนะนำโดยสรุปยอดมัน แนะนำว่าให้เห็นโลกนี้เป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา แนะนำโดยว่าให้สร้างบุญกุศลคุณงามความดี แนะนำว่าจั่งซี้นักปราชญ์ เพื่อให้พ้นออกจากทุกข์อย่างเดียว พ้นออกจากความเกิด พ้นออกจากความเห็นผิดอย่างเดียว เนี่ย มันจะไปจั่งซี้เด้ จั่งว่าพวกเฮาได้ร่างกายมนุษย์มาแล้ว อย่าปล่อยมันตายถิ่มซื่อๆ สร้างประโยชน์ให้มากที่สุด ประโยชน์นี่ เฮาบ่ได้หวังประโยชน์ แต่ว่าเฮาหวังประโยชน์ ให้ผู้อื่นได้ประโยชน์ เข้าใจบ่ล่ะ บ่แม่นเฮาสิเอาเด้ บ่แม่นเฮาสิไปถ่าเอาผลของมันดอก ว่าเฮาเนี่ย เฮาเฮ็ดถิ่มอย่างเดียว ไม่ได้ทำเพื่อที่จะเอา ไม่ได้ทำเพื่อที่จะได้ แต่ทำเพื่อที่จะปล่อยวางเท่านั้น เป็นการทำเพื่อขัดเกลาจิตใจของตัวเอง ขัดเกลาความเห็นแก่ตัว ขัดเกลาขูด ฝืนกิเลสตัวเอง ตะกี้เฮามีแต่ความอยากได้ อยากดี อยากมี อยากเป็น เห็นแก่ตัว ความเห็นแก่ตัวเนี่ยทำร้ายผู้อื่นได้มากที่สุด มันธรรมดาเด้ ฆ่าคนก็ได้ ฆ่าสัตว์ก็ได้ ลักทรัพย์ก็ได้ ข่มเหงข่มขืน หรือข่มฝืนใจทั้งคนและสัตว์ก็ได้ นั่นแหละ กาเม แปลว่าจั่งซั้น อันใดที่ในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส ข่มเหงเอาเลยก็ได้ นั่นแหละ ขี้ตั๋ว โยนความผิดก็ได้ ขี้ส่อตอแหลก็ได้นะ นั่นแหละจั่งว่าโกหกทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน ตลอดทั้งเสียชื่อเสียง โยนความผิดได้ทั้งหมดเลย สุราเมรยะเด้ ผิดหวังก็กินเนาะ ดีใจก็กิน ทำให้เสียสติ นี่ ทำให้เสียความคิดเห็น เป็นหยังศีลข้อ 5 เพิ่นจั่งว่ามันหนักกว่าหมู่ ทำให้เสียสติ เข้าใจบ่ อันใดก็ตามที่มันทำให้เสียสติแล้ว อย่างอื่นๆย่อมตามมามากมายก่ายกอง นั่นแหละ สิเพิ่นว่าอิหยังหนักกว่าหมู่ เพราะว่ามันเสียสติ เพราะว่าสตินี่มันเป็นสิ่งที่สำคัญที่สุด มันต้องเป็นความเห็นอยู่ในหั่น เห็นผิดเห็นถูกก็อยู่ในหั่น ถ้าสติล้มแล้วก็ล้มทุกอย่างนั่นแหละ ถ้าความเห็นผิดก็ผิดไปเบิดเลยนะ จั่งว่าเฮาซ้ำมีโอกาส มีผู้พานำพาเฮ็ด เฮ็ดนะ เฮ็ดไปโลด นั่นแหละ จั่งใดก็ซ่างมัน อิหยังก็ซ่าง เกิดขึ้นก็ซ่าง ค่อยได้ทำความประโยชน์ต่อโลกทั้งสาม บ่แม่นโลกธรรมดา ต่อโลกตลอดไปเลยพุ้นละ นะ ของบางอย่างที่ว่า ถ้าการทำความดี การทำสิ่งที่มันเป็นประโยชน์ต่อโลกต่อคน ถึงแม้นว่ากฎหมาย เขาใช้คำว่ากฎหมาย ผิดกฎหมาย แต่คำว่ากฎหมายนั้นบ่ได้เอื้อประโยชน์ต่อคนหมู่มาก หรือทำลายบุคคลหมู่มากได้นี่ ก็บ่ต้องเฮ็ดตามกฎหมายดอก เฮ็ดตามกฎแห่งกรรม กฎหมายมีไว้แหก ถ้าเป็นกฎหมายลักษณะนั้น แหก เข้าใจบ่ล่ะ จั่งซั้น แต่ว่าบุกเข้าสู่กฎแห่งกรรม หาความยุติธรรมให้ตัวเอง เพราะบอกมาตลอดเลย โลกนี้บ่มีผู้ใดหาความยุติธรรมให้เฮาได้ เฮาต้องหาเอาเอง แม้นคำว่าจะว่าผิดกฎหมายก็ช่าง นั่นแหละ จึงว่าบ่ต้องไปสนดอก คนเขียนขึ้น คนก็ตอแหลได้ คนก็กลั่นแกล้งกันได้ แม่นบ่ล่ะ เฮาจึงบอกว่ากฎเขาเอามีไว้แหก เข้าใจบ่ เบิ่งบ่ฮู้จักอยู่ซะแล้ว แต่ความดีนั่นแหละสิปกป้องเฮาเองเด้อ ความดี ความบริสุทธิ์ใจในการกระทำประโยชน์เพื่อผู้อื่น โดยไม่หวังสิ่งใดตอบแทน อันนั้นแหละบุญอย่างหนึ่งที่เหนืออำนาจบุญทั้งปวง บุญญาฤทธิ์ บุญญาฤทธิ์นี่ยุติธรรมที่สุดนะ มันสิมาแผลงออกตอนที่เฮาตกต่ำตกอับ หรือตอนที่โดนรังแกข่มเหง แต่เฮาไม่เคยเรียกร้องนะ ให้หมู่เทพเทวดาอินทร์พรหมมาซอยเฮาดอก และบุญญาฤทธิ์นี่เป็นที่สุดแห่งบุญละ ในการปกป้องคุ้มครองเจ้าของเอง ก็เกิดขึ้นจากที่ตัวเรากระทำเอาเองเด้ แต่บ่ล่ะ บ่จำเป็นต้องไปเรียกร้องให้สิ่งศักดิ์สิทธิ์ใดมาซอยดอก แม้แต่คนนะ เฮาก็ยังบ่เรียกร้องเลย แต่เฮาสร้างขึ้นมันด้วยตัวเอง สร้างความยุติธรรมด้วยตัวเอง นั่นแหละ ถึงว่าบ่มีหยังที่สู้คำว่าบริสุทธิ์ใจในการกระทำดอก จากคำว่าบริสุทธิ์ใจ ตั้งใจเต็มใจบริสุทธิ์ใจทำประโยชน์เพื่อผู้อื่นนะ และสิ่งที่ทำนั้นไม่เป็นไปเพื่อทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ นั่นแหละบริสุทธิ์ใจ แล้วก็ไม่หวังสิ่งใดตอบแทนแม้คำขอบคุณ ฉะนั้นจงสร้างให้ตัวเองเด้อ นั่นแหละ เอาละ พอส่ำนั้นแหละ คำว่าธรรมะ แปลว่าความจริง ความจริงของทุกชีวิตสรรพสัตว์ เกิด แก่ เจ็บ ตายจริง คำว่าทุกข์ก็คือความเข้าไปยึดมั่นถือมั่น สาเหตุแห่งทุกข์ก็คือความคิด หนทางแห่งการดับทุกข์เป็นแบบนี้ ทุกข์ดับไปเป็นแบบนี้ แต่เก่าก่อนเฮาศึกษาพุทธวจนะ เฮาบ่เคยเชื่อเลย เข้าใจบ่ล่ะ เป็นหยังเฮาคือบ่เชื่อเลยทีเดียว เพราะว่าเฮาที่เหลือนั่นไว้พิสูจน์ด้วยตัวเอง เมื่อเฮาพิสูจน์เอาเอง เฮาจึงบ่เว้าตามเพิ่น เฮาจึงเว้าตามความเป็นจริงที่เฮาเป็น เข้าใจบ่ล่ะ เฮาบ่ได้กล่าวคำนั้นโดยตรงๆ ดอกบัดนี้ แต่ว่ากล่าวตามความเป็นจริง เว้าไปตามความเป็นจริง จริงของเจ้าของเด้ บ่แม่นจริงผู้อื่นดอก ส่วนมากคนสิเว้าแต่เรื่องผู้อื่น แต่ว่าเฮาสิเว้าเรื่องของเจ้าของเอง เว้าเรื่องที่ตัวเองพิสูจน์ได้แล้ว เว้ามาแล้ว จึงไม่กล่าวตามคำของใคร ว่ากล่าวตามคำของไผปานใดดอก แต่ว่าตามความเป็นจริงที่เจ้าของมา เพราะว่าบ่มีผู้ใดไปฮู้ผู้ใด บ่มีไปฮู้ความคิดของเขาดอก บ่มีไปฮู้ความรู้สึกของเขา บ่มีไปฮู้วิถีชีวิตของเขาที่เขาพบเจอหยังมา เฮาก็ฮู้เฉพาะตัวเฮาเองนี่ต่างหาก เรียนธรรมะ ศึกษาธรรมะ แม้พุทธวจนะ เอาไว้ละตัวเอง สละตัวเองเด้อ นั่นแหละ เอาไว้กล่าวตักเตือนตัวเอง เอาไว้พิสูจน์ตัวเอง บ่แม่นเอาไว้ถ้าไปหาตำหนิบุคคลผู้อื่นนะ นั่นแหละ เฮาจึงกล่าวคำจริง บ่ย้านไผ บ่ย้านเลย สิผู้ใดเว้ามาก็ดี เฮารู้ เฮาเห็นด้วยตัวเอง ตามความเป็นจริงของเฮาเอง เฮาจึงบ่เว้านำไผ เว้าตามที่เจ้าของเป็นเลย นั่นแหละ ศึกษามาแล้ว บ่เชื่อ เอาไว้พิสูจน์ซะก่อน เมื่อพิสูจน์แล้วรู้แจ้งเห็นจริงตามความเป็นจริงด้วยตัวเอง จั่งว่า คำว่าไผก็ตาม อยากตัดเวร อยากตัดกรรม ตัดภพ ตัดชาติ ให้เข้าใจคำว่าอสังขตธรรม ธรรมคือสิ่งทั้งหลายทั้งปวง ทั้งเบิดเลยที่มีอยู่ บ่ว่าจะการเห็นด้วยตา หู จมูก ลิ้น กาย การสัมผัสกระทบ รูป เสียง กลิ่น รส นี่ก็เป็นธรรมทั้งเบิดเลย แต่ว่าตราบใดที่เฮายังไปปรุงแต่งแสวงหาในความอยากได้อยากเป็น ตราบนั้นเฮาก็เกิดไปคือเก่า อารมณ์มันเกิด ภพมันเกิด นี่ต่างหากที่เฮาค้นพ้อในตัวเองของเฮาเอง เฮาบ่เว้าตามไผเด้ บ่เว้าตามเพิ่นดอก บ่เว้าตามคำพระพุทธเจ้า แต่ว่าเว้าตามความเป็นจริงที่เจ้าของเห็น เฮาจึงถ่ายทอดความรู้สึกที่ผ่านมาให้นะ บ่แม่นว่าเฮาสิไปเว้าทุกบาทคำนะ เฮาเว้าตามที่เฮาเป็น นั่นแหละ อาศัยธรรมนาวา หมายถึงศึกษาคำของเพิ่นแล้ว ขึ้นสู่นาวา หมายถึงขึ้นสู่เรือ พายด้วยกำลังของเจ้าของเอง พบพ้อน้ำหมุนวนแนวใดก็ซ่าง พบพ้ออันตรายใดก็ซ่าง นี่เป็นจริงของเฮาต่างหาก นี่เป็นความจริงของเฮาต่างหาก นั่นแหละ เฮาจึงบ่เว้าไปตามจินตนาการของไผ หลายๆ คนที่คิดว่าตัวเองฮู้ธรรมะพระพุทธเจ้านั่น มันบ่ได้ไปฮู้จำคำมันมาเด้ ฮู้ความจริงในตัวเองต่างหากเด้ กายเวทนาจิตธรรมเป็นแนวใดในตัวเองนี่เด้ เฮาจึงบอกว่าเฮาเว้าไปเลย บ่ได้สน ถ้าอยากตัดเวรตัดกรรมนะ ตัดภพตัดชาติ ขาดออกจากสิ่งทั้งหลายทั้งปวงที่มีอยู่ บ่ว่าโลกใดๆ ก็ตาม พยายามอย่าคิด แต่ว่าการสิเอาความคิดมาห้ามความคิดมันห้ามบ่ได้ดอก นี่ต่างหากที่ความจริงมันเป็นไป คำว่าอสังขตธรรม มันเป็นคำที่ท่องมา เฮ็ดจั่งใดมันสิอะได้ล่ะ เฮ็ดจั่งใดมันจะไม่ล่ะ เฮ็ดจั่งใดมันจะคิดได้ล่ะ ไม่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวงที่ตา ที่หู จมูก ลิ้น กาย เห็น กระทบ สัมผัส รู้สึก ไม่คิด ไม่นึกนะ ถ้าไม่คิด ไม่นึกแล้วความรู้สึกเกิดบ่ได้ เมื่อความรู้สึกเกิดบ่ได้ ภพเกิดบ่ได้ ภพดับไปเลย นี่ต่างหาก รู้ว่าทุกข์ดับ ดับแบบใด ดับเพราะว่าบ่มีความรู้สึก พอใจกับบ่พอใจนั่นเอง อารมณ์เกิดบ่ได้ อารมณ์ความรู้สึกพอใจและไม่พอใจบ่มี จั่งว่าอยากให้ทุกคนนั่นน่ะ หาเครื่องอยู่ของตัวเอง เอาอันใดอันหนึ่งปฏิบัติ เอาแบบใดก็ได้ มันลงตรงที่ปล่อยวาง มันลงตรงที่ไม่มีความรู้สึกในความพอใจและไม่พอใจนะ บ่มีความยินดีกับสิ่งทั้งหลายทั้งปวงที่เห็น ที่ได้ยินได้ฟัง บ่มีเลย นี่ต่างหาก นี่เป็นเรื่องของตน เป็นเรื่องเฉพาะตน บ่แม่นว่าสิเว้าเหมารวม นี่คือเรื่องของไผของมันเลย ปัจจัตตังไผมันโลดเด้อ ไผก็ดี หรือสิเว้าเรื่องอานาปานสติแบบนี้ อย่าเว้าแต่กายเวทนาจิตธรรมนะ หายใจเข้ายาวก็รู้ว่ายาว หายใจออกยาวก็รู้ว่ายาวนะ เพราะความเป็นจริงนี่สิพวกเฮาไปฝึกหัดมา มันบ่แม่นแต่แค่นั้นเด้อ เมื่อจิตตั้งมั่นเข้าสู่ลมหายใจ นี่เฮากำหนดเอาลมหายใจนั่นแหละเป็นที่กำหนดความคิด คือนึกถึง นึกถึงลมเข้า นึกถึงลมออก ลมเข้าออก ลมเข้าออกเรื่อยๆ ย่อมมีอาการปีติต่างๆ เกิดขึ้นได้บัดนี้ มีความรู้สึกทางร่างกาย มีอาการขนลุกวูบวูบวาบวาบ เมื่อมีความรู้สึกแล้วความคิดไหลไปทันทีเลย ฮึ มันหยังวะ นี่ต่างหากอันของที่สำหรับเฮาเนี่ย ฮึ มันหยัง ผีบ่ อันนั้นบ่ อันนี้บ่ สารพัด นั่นแหละ ก็เลยฮู้จักว่ามันทุกข์เพราะว่ามันคิดออกตั๊วนั่น เมื่อมันฮู้แล้วก็พยายาม ทีแรกหายใจธรรมดา เป็นขนลุกขนพอง เป็นร่างกายโยก ร่างกายสั่นมั่ง ก็เกิดความคิดนึกว่าผีบ่ เจ้ากรรมนายเวรบ่ เทวดาบ่ สารพัด แต่ละมันสิคิดไป เกิดความรู้สึกนั้นภพเกิด เกิดความรู้สึกที่พอใจมั่ง บ่พอใจมั่ง ก็ภพเกิดนี่แหละ อย่างว่าในระหว่างท่ามกลางของการปฏิบัติจริงๆ มันต้องได้ประสบการณ์พบด้วยตนเองเด้ บ่แม่นจินตนาการ บ่แม่นคาดคะเนในความน่าจะเป็น แล้วก็เอาไปสรุปด้นเดาให้ผู้อื่นว่าผิดว่าถูกเด้ เนี่ย แล้วความรู้สึกมันเกิดปึ๊บ ตามความเคยชินคนเฮามันย้าน มันก็คิดไปทางต่ำก่อน ผีบ่ อันนั้นบ่ อันนี้บ่เด้ ขนลุกวูบวาบวาบขึ้นมา นี่ต่างหาก นี่คือความจริงที่ทุกคนมันประสบมา หรือตัวเฮาเองประสบมานั่นแหละ เฮาต้องรู้ลึกเข้าไปในความรู้สึกอันนี้ รู้ลมเข้า รู้ลมออก รู้ลมเข้า ลมออก เริ่มจับความคิดได้ว่า ความคิดนี่มันปรุง มันแต่ง เฮ็ดให้เกิดความรู้สึกพอใจมั่ง บ่พอใจมั่ง อารมณ์มันเกิด ภพมันเกิด อุปาทานสี่คือหยัง เนี่ย ใส่ความเห็นของเจ้าของเข้ามายืนยันตัดสินจากความที่ได้ยินได้ฟังมามั่ง ที่เป็นเองมั่ง นั่น กามุปาทาน เป็นความพอใจในสิ่งที่อยากได้ เฉพาะสิ่งที่ตัวเองพอใจในรูป รส กลิ่น เสียง สัมผัส และอารมณ์ความรู้สึก บ่อยากให้มันเป็นแบบนี้ อยากให้มันเป็นแบบนี้ เนี่ย ภาษาข้าม รูปราคะซื่อๆ หรือกามุซื่อๆ มันเลยบ่ได้ยาก ภาษาข้ามนี่ก็แค่ว่าบ่คิดบ่นึกหยังเลย รู้อยู่กับลม รู้อยู่กับลมเข้า รู้อยู่กับลมออก ทำให้บ่อย ทำให้มาก มันก็เกิดความเคยชิน มันก็บ่คิดนั่นตั๊ว แม้ความรู้สึกอันเป็นร่างกายโยกนะ แม้ความรู้สึกอันเป็นขนลุกขนพอง ขนหัวลุกสั่นสังหลางขึ้นปานหญ้าคา ซาเบิดตนเบิดโต ซาเบิดหัว ซาเบิดหน้าพุ้นเด้ ตึงไปเบิดโตพุ้นเด้ นี่ต่างหาก ผู้เขาปฏิบัติอีหลีเขาพ้อแท้นั่นน่ะ เป็นแบบนั้น แล้วเขาสิคิดสินึกกับความรู้สึกที่มันเกิดทางกายนี่บ่นี่ นี่แหละ ตัวเฮาควบคุมคือบ่ให้คิดบ่ให้นึก ต้องทำความรู้สึกอยู่กับลมเข้าลมออกคือเก่า รู้สึกโตมันก็รู้อยู่แล้วล่ะ รู้สึกโตในขนลุก ในวูบๆ วาบๆ ในตัวเอง บางทีมันจุกเข้าไปในคอนี่ จุกอึกเข้าไปมา จุกลิ้นปี่ก็จุกนะ มันก็ไห้น้ำตาไหลออกมาก็มี นั่นแหละ เฮาสิผ่านจั่งใด บาดนี้ตามความเคยชิน เฮาสิบังคับบ่ให้มันไห้ เนี่ย กูบ่ได้ไห้ กูบ่ได้เสียใจนะ กูบ่ได้หยัง หาเหตุผล และต้องหยุดเหตุให้ได้ ต้องหยุดเหตุ เหตุก็คือความคิดนั่นเอง นะ อยู่จั่งซี้แหละ เฮาเฮ็ดทั้งหลับตาและมืนตา เฮ็ดสลับกัน บ่แม่นว่าเฮ็ดเทื่อเดียวเว้ย เฮ็ดเป็นล้านเทื่อพุ้นเด้ บ่ได้แม่นเด้ ส่ำ 100 เทื่อ 1,000 เทื่อสิมาคุยว้อๆ นั่น เอาจนว่ามันเบิดแนวคิดละ เบิดแนวคิดเลย คิดหาเหตุผลนั่น คิดหาเหตุผลนี่ เหตุผลอิหยังก็ซ่าง ก็ล้วนแต่เป็นเหตุผลไปเกิด นั่น มันไปหั่นเด้บัด มันลงเข้ามารวมมานี่เด้บัด ก็เลยบ่มีความคิดบัดนี้ มันแปลกเด้ ถ้าบ่กระทุ้งมันบ่ออกเด้ อันคำเว้า คำคิด คำอิหยังที่มัน คือมันละไปแล้ว มันถิ่มไปแล้ว ต้องกระทุ้งขึ้นมาแน่ แม้มันสิขึ้นมา มันก็บ่มีเด้ อารมณ์หั้นนะ มันบ่มี นั่นแหละ คือว่า บัดนี้ รู้ลมเข้า รู้ลมออกอยู่แล้ว อาการต่างๆ ที่ว่ามานี่ เพิ่นก็ใส่ชื่อมันว่าปีติ ไป เฮาไปเว้าตามความรู้สึกของเฮา สื่อภาษาออกมาซื่อๆ เด้ ว่าขน สื่อภาษา ภาษาบาลีว่าปีติ ขุททกาปีติ ผลานาปีติ โอกกันติกาปีติ อุพเพงคาปีติ นะ โอกกันติกาปีติ คือนั่นคือนี่ก็ว่าไปนั่น จะพากันเป็นหลงตัดศัพท์อันนั้นหลาย เอาความจริงที่เจ้าของเป็นโลด เฮาก็บ่ได้ถิ่มศัพท์มันดอก แต่ว่าเฮาถอดออกมาเป็นภาษาที่เข้าใจง่ายๆ ในคนเดียวกัน ในคนคือกันนี่แหละ บางทีมันก็ใหญ่ขึ้น โตมันใหญ่ มันโพงขึ้นเด้ มันอ้วนวูบขึ้นบักใหญ่ บางทีมันก็ยืดขึ้นบน บางทีมันก็ตกดิ่งวูบลงไปทางใต้มั่ง บางทีมันก็เห็นเป็นคือเจ้าของเองเดินจงกรมบนอากาศมั่ง ตีลังกาอยู่มั่ง ลงไปหายใจในน้ำมั่ง โอ้ย สารพัด แต่ว่าเสียให้เข้าใจคำว่าสักแต่ว่าเด้บัดนี้ ก็เลยว่าสักแต่ว่าเห็นเด้บัดนี้ คือมันต้องผ่านประสบการณ์มากมายแล้วแหละ มันเลยบ่คิดบ่นึกอิหยัง เลยความรู้สึกพอใจและบ่พอใจมันเลยเกิดบ่ได้ เป็นอันว่าละอารมณ์เท่านั้นแหละ ทั้งเบิดนี่ละอารมณ์ความรู้สึก ในความพอใจและไม่พอใจเด้อ ภพเกิดบ่ได้ ภพดับไป บ่มีการเกิดอีกก็แล้วกันนา เฮาบ่ได้มีความเข้าไปติดไปชินในความอยากได้ อยากได้วัตถุสิ่งของใดเฮาก็บ่อยากได้ อยากเป็นไปตามอารมณ์ใดมันก็บ่เป็น ก็ในเมื่อมันบ่คิดถึงสิ่งใดสิ่งหนึ่งแล้ว อารมณ์มันสิเกิดมาจากไส แม้กระทั่งความรู้สึกที่มันเกิดกระทบอยู่กับเฮาเดี๋ยวนี้ก็ตาม มันบ่ปรุงแต่งต่อเด้ มันเลยเอิ้นว่ารู้อยู่ซื่อๆ นั่นเอง และมันมีทั้งภายนอกภายในแหละ ธรรมก็ดี แต่ว่าทั้งภายนอกภายในก็ซ่างหยุดได้ที่ความคิด จับลมไว้ไปก็ดี เป็นวิธีที่ง่ายแล้ว จับลมไว้ และตัดเวรตัดกรรมนั่นน่ะ คือจะคิดเท่านั้น บ่ต้องไปคิดยากเรื่องว่าเคยฆ่าคนมาแล้วเป็นร้อยเป็นพันหรอก เคยเป็นลัก เคยปล้น เคยจี้ เคยฆ่า เคยเฮ็ดหยังก็ซ่าง ผู้ใดว่าอยากเข้าไปรับผลของมันอีกนะ แม้กระทั่งว่าที่กรรมตามไม่ถึงพุ้นเด้ คำว่ากรรมนี่ทั้งดีทั้งเลวนั่นแหละ ที่กรรมตามไม่ถึง อยู่ที่อานาปานสตินั่นแหละ ทำความรู้สึกตัวทั่วพร้อมในตัวเฮาเองโลด แล้วก็ฝึกให้บ่อย ฝึกให้มาก ฝึกให้ชิน คนเฮามันสิย้านตาย แต่เฮาฝึกตัวนี้ไว้แล้ว เฮาเตรียมตัวตายไว้แล้ว เมื่อความตายเข้ามาถึงแล้ว มันก็ตั้งใจเข้าไปในลมหายใจนั่นแหละ อยู่กับลมเข้าลมออกล่ะ ว่าเฮาคิดหาสิ่งใด เฮารู้แจ้งบ่แฮงแล้ว ว่าบ่มีสิ่งใดสิ่งหนึ่งซ่อยเหลือเฮาได้ล่ะ บ่ว่าอีเรื่องใดก็ซ่าง บ่ว่าเรื่องเจ็บปวด เรื่องป่วย บ่ว่าเรื่องใดก็ซ่าง บ่มีผู้ใดซ่อยเฮาดอก ตัวเฮาเองต่างหากเนี่ย มันสิลึกซึ้งเข้าไป มันสิเห็นคุณค่าลมหายใจตัวเอง มันสิเห็นคุณค่าของเจ้าของเองแหละ เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย ชินเข้า ชินเข้า อยู่กับลม อันใดอันหนึ่งมากระทบ บ่ว่าสิเป็นเรื่องภายนอกมากระทบกระทั่งก็ซ่าง มันบ่คิดบ่นึกเด้ มันสิปัดออกของมันเอง ปัดออก มันเป็นภาษาเว้าซื่อเด้ คำว่าปัดออก มันเป็นภาษาอยากสื่อให้คนเข้าใจซื่อๆเด้ คำธรรมะทั้งหลายที่เพิ่นแสดงออกมานั่น เป็นแค่วิธีการสื่อสารให้เกิดความเข้าใจในความรู้สึกของเจ้าของซื่อๆเด้ บ่แม่นว่าสิไปจำเอามาว่าเจ้าของเก่งเด้ มันบ่แม่นเด้อันนั้น นี่แหละ เอาเข้ามา เบิดบุญ เบิดบาป เบิดผิด เบิดถูก บ่มีหยังผิด บ่มีหยังถูก บ่มีบุญ บ่มีบาปพุ้นเด้ มันเลยเข้าไปพุ้นนั่นเด้ เบิดฮอดศีล เบิดฮอดธรรม จักว่า มันลึกเข้าไปจนว่าบ่มีหยังเลยพุ้นเด้ เบิดเลย บ่มีอิหยัง บ่มีสิ่งใดสำคัญจักอันจักอย่างพุ้นนะ ขนาดนั้นแหละ ที่เฮ็ดก็เฮ็ดไปเพราะซ่ำนั้นแหละ เฮ็ดไปเพราะหยัง เฮ็ดเป็นตัวอย่าง เฮ็ดเป็นตัวอย่างซื่อๆเด้ ยังมีแต่โลโก้สโลแกนหลาย หลายๆคน เว้าให้มันดูดีซื่อๆดอก แต่ความจริงมันสิดีส่ำใด ปากร้ายใจดีมีบ่หลายปานใดดอก แต่ว่าปากดีใจร้ายนี่เยอะแยะ นั่นแหละ บอกว่าแต่ละคนน่ะเบิ่งเจ้าของนั่น ศัพท์ต่างๆที่เพิ่นนำออกมาอธิบายขยายความ ก็เพื่อว่าให้เฮานั่นเข้าใจ เข้าใจในความรู้สึกของเจ้าของเองเด้อ เอามาละที่ตัวเองเด้ บ่แม่นละที่ผู้อื่น เนี่ย หลายๆคนที่ว่าพูดไม่จริง พูดไม่ตรง บ่ตรงอยู่แล้ว เพราะว่าเราพูดตามเราที่เราเป็น เราไม่ได้พูดตามใคร นี่ต่างหาก เฮาศึกษา ศึกษาแน่นอน ศึกษาของเพิ่นนั่นน่ะ แต่ว่าเฮาบ่เชื่อ บ่เคยเชื่อ จักบ่ล่ะ จนกว่าว่าพิสูจน์ด้วยตนเองได้แล้วนะ เมื่อพิสูจน์ด้วยตนเองได้แล้วนะ เชื่อบ่เชื่อก็ซ่างตั๋ว มันเป็นอันเดียวกัน มันเป็นจริงเด้ มันบ่แม่นเชื่อเด้ ความจริงกับความเชื่อนี่มันคนละอย่างกันคือหยังนี่นะ จั่งว่าให้พวกเฮานี่ ถ้าว่า ถ้าเฮาหั่นบ่ได้ศึกษาด้วยตัวเอง บ่ได้ฝึกหัดตัวเอง มันจะเอาความเชื่อเนี่ยไปถกไปเถียงกัน แต่ว่าบ่ได้เห็นความจริงของเจ้าของเอง คำว่าความยึดมั่นถือมั่นจั่งซั้นจั่งซี้นี่ มันแม่นหยัง โดยความยึดมั่นถือมั่น อารมณ์ความรู้สึกเจ้าของนี่เด้ ในความพอใจและไม่พอใจนี่เด้ พอใจในรูป รส กลิ่น เสียง สัมผัส และกระทบความรู้สึกเนี่ย ไม่พอใจก็แม่นคือกัน อารมณ์ความรู้สึกที่พอใจและไม่พอใจนี่ นี่เด้ความยึดมั่นถือมั่นนะ ปล่อยวางคือหยัง ปล่อยวางคือบ่คิด เนี่ย แม่นอิหยังสิเกิดขึ้นก็ซ่าง มันบ่คิด มันไม่นึก หาความรู้สึกในความพอใจและไม่พอใจเกิดขึ้นบ่ได้ มันดับล่ะ ดับคิด มันบ่แม่นดับหยังดอก ความรู้สึกก็เกิดบ่ได้ล่ะ เนี่ย จั่งว่าเฮาสิเฮ็ดอิหยังมาก็ซ่าง แม่นในอดีตชาติ แม่นในปัจจุบันชาติ อันเป็นชาตินี้แหละ ที่ผ่านมาแล้วเนี่ย ใน 10 ปีที่แล้ว หรือเมื่อวานก็ซ่าง ที่กรรมทั้งหลาย บ่ว่ากรรมดีและกรรมชั่ว ให้ผลมาได้ อานาปานสตินี่ รู้ลมเข้า รู้ลมออก แต่ผู้ใดฝึกผู้นั้นก็สิฮู้ดอกว่าละแบบใด บ่ละแบบใดนะ มันบ่มีความรู้สึกดอก มันอยู่ในหั่นแหละ ว่าทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ ญาณคือรู้ รู้หยัง รู้ทันแล้ว รู้จนคิดหยังบ่ออกพุ้นแหละ คือมันบ่เอาเข้ามาคิดเลยแหม นั่นแหละคำว่าอาสวะนะ เกิดขึ้นบ่ได้เลยเนี่ย อารมณ์ความรู้สึกที่ยังไปข้องเกี่ยวในความพอใจและไม่พอใจเกิดบ่ได้ นิ่งทั้งๆที่วิ่งอยู่ก็ได้ นี่แหละ ว่างทั้งๆที่เดินอยู่ ว่างทั้งๆที่ทำงาน นิ่งสงบทั้งๆที่ทำนั่นทำนี่เด้ เอาตัวพี่เด้ เขาบอกว่านิ่งแบบนั่งนิ่งเด้ เนี่ย หลายๆอย่าง ผู้ใดฝึกแล้วผู้นั้นสิเข้าใจดอกนา แต่ว่าปล่อยวางคือบ่คิดเท่านั้นแหละ เป็นจั่งซั้น อันนั้นมันเป็นชื่อมันซื่อๆเด้ เพิ่นเอานำมาปล่อยวางจั่งซั้นจั่งซี้ ทำใจจั่งซั้นจั่งซี้ กายเวทนาจิตธรรมจั่งใด ที่จริงก็จิตมันคุมเบิดทั้งกายน่ะ คุมทั้งเวทนานั่นแหละ คุมทั้งสิ่งทั้งหลายทั้งปวงที่มันรู้มันเห็นนั่นแหละ มันก็รู้อยู่ทุกอย่างน่ะ แต่ว่ามันสิละเป็นบ่เท่านั้นแหละ ละคือบ่คิดเท่านั้นแหละ นอกนั้นบ่ละดอก แต่ว่าที่เขาเจ้าเว้านั่นน่ะ เขาเจ้าก็เว้าเพื่อแสดงสื่อสาร อยากให้เกิดความเข้าใจซื่อๆ บ่แม่นว่ามีอารมณ์ บ่มี จั่งว่าจดจำมานี่ จดจำมาแล้วก็ต้องมาพิสูจน์ตัวเองตั๊ว บ่แม่นไปพิสูจน์ไผดอกนะ เอาละ พอละ เฮาปฏิบัติธรรม คือกำลังค้นหาความจริงของตัวเอง ความจริงของตัวเองก็คือว่า เนี่ย เฮาเกิดมานี่ เพื่ออยากได้หยัง อยากเป็นหยัง มีความกังวลเร่าร้อน เป็นทุกข์ หรือมีจุดหมายใดในชีวิต เบิดชีวิตเฮานี่ ที่เฮาเห็นอยู่นี่ ใหญ่มา หาผัวหาเมีย เลี้ยงลูก เฒ่าแก่ แล้วก็ตายฮ้องไห้ไปนำกันกับผู้ตายมั่ง ในระหว่างท่ามกลางชีวิต หาอยู่หากิน หาซ่อนกบ หาซ่อนฮวกกิน หาไข่แมงดา ขั่วตั๊กแตน ขั่วแมงจีนูน ขั่วหอย มาเลี้ยงปันกันกิน แล้วก็มีเรื่องนั้นเรื่องนี้ ก็เว้าเอาชนะกัน เอาผิดเอาความ เอาหลายๆ อย่างที่อยากชนะกัน มันมีเท่านี้บ่ชีวิตเฮาเนาะ บางคนมีนาได้มูลมา อวดนามูล บางคนก็อวดนาซื้อ บางคนก็อวดรถ อวดของสิมีอยู่ อวดว่าเจ้าของรวย อวดว่าเจ้าของมีเงิน มันมีส่ำนี้บ่ชีวิตเขานะ เดี๋ยวก็เฒ่า เดี๋ยวก็ป่วย เข้าโรงพยาบาล เป็นโรคนั่น เป็นโรคนี่ ไปรักษานั่น ไปรักษานี่ โอ้ย เขาว่าจั่งซั้น เขาว่าจั่งซี้ ป่วย เป็นนำนั่น เป็นนำนี่เนาะ มีเท่านี้บ่ชีวิต เลี้ยงลูกไปก็หวังว่าให้ลูกใหญ่ขึ้นมา ให้เขาแต่งงาน มีครอบครัวที่ดี มีผัวดี มีเมียดี ได้หลานดี มันมีเท่านี้บ่ เบิดชีวิตอันนี้เนาะ แล้วคิดเบิ่งแหน่ หาอยู่หากินลำบากแบบใด บางคนก็มีต้นหมากม่วงหมากลำไยนำไฮ่นำนา ก็หวงต้นม่วงต้นลำไยนำไฮ่นำนา ผู้ใดไปลัก ผู้ใดไปขอกินก็บ่ได้ จ่มด่า แค่หมากหุ่งป้อหน่วยเดียวก็หวง หมากเขียบกะดันหมู่นั้นเนาะ หมากม่วงกะดันหมู่นี้ก็หวงกัน มันมีส่ำนี้บ่ เบิดชีวิตคนนี่เนาะ บางคนก็อวดทรงผม อวดแข้ว แข้วงาม ยิ้ม ยิงแข้วนั่น ยิงแข้วนี่ อวดสีสบ ทาปากแดง เปดเลด พื้นลื่น อวดกัน สีนั่นสีนี่ เฉดสี วะ โอ้ย จักว่าแม่นอีหยัง เขามีเท่านี้บ่ชีวิตเขาเนาะ บางคนน่ะ อวดกางเกงในกันก็มี อวดยกทรงกัน อวดกางเกง อวดเสื้อ อวดผ้า เนาะ โอ้ย มันมีเท่านี้บ่ชีวิตเขา แต่ละคนเนี่ย ได้ลูกมาก็ ลูกก็บ่ทันได้ใหญ่อยู่ ย่องเอาแล้วก็มี บ่ทันใหญ่อยู่เด้ หากะเกิดมันก็เอาไปย่อง ก็ไปอวด ก็ไปอ้างกันล่ะ ตลกเนาะ ชีวิตคนเนี่ย ส่งลูกไปโรงเรียน ส่งหลานไปโรงเรียน เว้าพื้นย่องหลานดี เว้าพื้นลูกผู้อื่น หลานผู้อื่น บางทีก็เว้าพื้นลูกหลานเจ้าของเอง หลายอันหลายอย่าง มีตั้งแต่สารพันบรรยายความอิหยังก็บ่รู้ในตัวเองนะ ก็สิเว้าว่าความหลงนั่นแหละ บรรยายว่าลูกจั่งผู้ใดเรียนดีแน่ หรือว่ามีผู้มาย่องแน่ ก็เอาขึ้นไปยกไปอวดไปอ้างกัน แล้วก็ไปทับถมเปรียบเทียบ ผู้นั้นบ่ดี ผู้นี้ดี ไป วนอยู่แค่นี้บ่เนาะ วัฏสงสารอันนี้แหม จุดหมายมันอยู่ไสล่ะ ในแต่ละคนแต่ละคนนะ และถ้าบ่ฟังความจริงคือธรรมะ ที่ผู้เพิ่นค้นพบพ้อมา คือพระพุทธเจ้าค้นพบพ้อมา เฮาบ่มีความเปรียบเด้ เฮาสิบ่มีความเปรียบความเทียบความเห็นเด้ คือคนที่วังวนอยู่ ตั้งแต่เกิดมาในครอบครัวนี่ก็พากันหาอยู่หากิน ซ่อนฮวก ซ่อนฮวก หาสั่นมะขามมากิน นึ่งมะขามกิน ขัวหอยกิน ตึกแหกิน งมปลา ปลูกผัก ปลูกหญ้า ปลูกบักอึ เฮ็ดนั่นเฮ็ดนี่ ผู้ใดได้น้อย ผู้ใดได้หลายก็อวดกัน ผู้นั้นบ่หมาน ผู้นี้หมาน ผู้นี้โชค ผู้นี้บ่โชค ตลกสิ้นดีเนาะ นี่แหละ แต่ผู้มาขึ้นมามีอันนั้นนี่แน่ก็ว่า ไปเรียนหนังสือจบ ม.นั่นจบ ม.นี่ ผู้ไปเรียนมาแล้วก็หาอวดอ้างข่มเหงคนเนาะ มันแปลกดีเด้เนาะ สัตว์เอ้ย สัตว์ นั่นแหละ สัตว์เป็นจั่งซั้น เจ้าของหมกมุ่นวุ่นวายอยู่กับการหาอยู่หากินสืบพันธุ์ ส่งลูกเรียนหลาน หลายอย่าง สุดท้ายก็เจ็บไข้ได้ป่วยนั่นนั่นนี่นี่ ตายจากกันก็ไห้ฮ้องนำกัน จัดงานศพก็หลงพะวงกันไป เฮ็ดผิดเฮ็ดถูก ไปสวรรค์ไปนรก สาปแช่งกันยกย่องกัน วนไปได้มาเสียไป มันเป็นจั่งใดล่ะ นั่นแหละ มีผู้ใดเคยเห็นอยู่บ่ ความจริงอันนี้ไหม คือความจริง ความจริงของชีวิตของทุกสรรพสัตว์ บ่ได้ว่าฝรั่งอังกฤษ บ่ว่าคนไทย บ่เกี่ยวกับศาสนาเด้ เฮาเว้าเรื่องธรรมะ เฮาเว้าเรื่องความจริงของทุกสิ่ง ทุกชีวิตสรรพสัตว์ บ่ว่าสิเป็นนิโกรอังกฤษ หาอยู่หากิน พวกนั้นอยู่ในเมือง ที่จริงของเขาก็บ่แม่นแห้งแล้งดอก แต่ว่ามันบ่มีปัญญาซื่อๆ นะ หาขุดเผือกขุดมันมาปั้นน้ำกิน ต้นงิ้วใหญ่ต้นงิ้วน้อย หาเอาปั้นน้ำกิน หากินไปแล้วก็ตายไป ไห้นำกัน ผู้ใหม่ก็ตายไป ผู้เก่าเกิดขึ้นอยู่พอส่ำนี้บ่เนาะ หาปูหาปลา ปลาดุก ปลาช่อน ปลาเข็ง ปลาหมอ ปลาซิว ปลานั่นปลานี่ ซ่อนกุ้งซ่อนฮวกมาสู่กันกิน เลี้ยงกันไป ป้อนกันไป ก็ตายไป ไห้นำกันเนาะ มันตลกเด้เนาะ เฮามาคิดเบิ่งก็ดี บางคนก็มีความหวังหยังบุ นั่นแหละคำว่าหลง เอิ้นว่าหลง หลงคือบ่รู้หยังเลย บ่จักหยังเลย เอิ้นว่าอวิชชา ภาษาบาลีว่าอวิชชา หลง บ่ฮู้จักทางออกจากทุกข์ บ่ฮู้จักทุกข์ บ่ฮู้จักทุกข์ บ่ฮู้จักหนทางแห่งการดับทุกข์ บ่จักสาเหตุทุกข์ บ่จักทุกข์ดับ จักเป็นจั่งใด มีแต่หาอยู่หากิน หาได้หาดี หามีหาเป็น หา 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 แล้วก็ตายไป ตายไป ก็บ่มีผู้ใดสิได้อันหยังเป็นหยังอย่างในโดยวัตถุ แต่ว่าสิ่งที่ได้ก็มี ที่มันเกิดมันตายไปกับใจ มันเกิดไปกับใจ ไปเกิดใหม่ เป็นใหม่อยู่พอส่ำนี้แหม อารมณ์ ความพอใจ คนนั่นคนนี้ พอใจคิดฮอดผัวฮอดเมีย ฮอดลูกฮอดเต้าฮอดหลาน ฮอดพ่อฮอดแม่ นี่คือความพอใจ นี่ความยินดี แล้วก็สิไปเกิดนำกันอีก โอ้ สาธุเด้อ มาเกิดนำกัน ฝรั่งก็ว่าคือกันเด้ ฝรั่งก็มาให้มาเกิดเป็นคู่กันอีกนะ เจอกันอีกนะ ถ้าชาติหน้ามีจริง หรือบางทีก็บอกว่า ให้พระเจ้านั่นโปรดประทานพรให้ผู้ข้าได้เจอกันอีกเด้ จั่งซั้น คือเขาบ่รู้ พวกนี้ก็คือบ่รู้เท่ากันนั่นแหละ เอาตัณหาเจ้าของแหละเป็นใหญ่ซะ มาเกิดเป็นพ่อเป็นแม่กันอีกเด้อ เป็นย่ากันอีกเด้อ เกิดเป็นลูกแม่อีกเด้อล่ะ เนาะ ผู้ใดแม่ตายพ่อตายก็ว่า มาเป็นพ่อข้อยอีกเด้อ มาเป็นแม่ข้อยอีกเด้อ มันมีอยู่เท่านี้บ่ เนาะ เป็นทุกข์อยู่พอส่ำนี้หนึ่งเด้ บ่จักทุกข์ บ่ฮู้จัก ฮู้จักแต่ว่ามันอยากได้ดังใจ แต่ว่าฮู้จักบ่ อัน ความได้ดังใจมาแล้ว บางอย่างไปได้ดังใจมาแล้ว ก็บ่ฮู้จักว่าพออีก จักสิหาไปหยังอีกเด้ เนาะ นี่แหละเอิ้นว่าหลง เอิ้นว่าวน วังวน หากิน หาอยู่สืบพันธุ์ หาผัว หาเมียให้ลูกเต้าเหล่าหลาน โอ้ย เนาะ เป็นใด มีผู้ใดคิดออกอยู่บ่ได้จั่งซี้ คิดหา บางทีหาอยู่หากินบ่ได้ พอหลอยได้ลักเอา ก็หลอยก็ลักเด้ หาอยู่หากิน ลักปลาข่อนก็มี ลักบักหุ่งก็มี ลักนั่นลักนี่ก็มี เพราะความหิว ความกระหาย ความอด ความอยาก ความอยากได้ เป็นจั่งซั้นแหละ เบิดเท่านี้บ่ เนาะ นั่นแหละ แต่ว่าให้เฮานั่น หันเข้ามาถามเจ้าของ เบิ่งเจ้าของ เฮาอยู่ในระหว่างท่ามกลางคำสอน คำจริงเลยอะ เฮาอยู่ระหว่างความจริงที่เพิ่นนำออกมาแสดงบ่แฮงอะ ผู้รู้นั่นน่ะ เพิ่นนำความจริงนี่ออกมาแสดง บัดนี้เฮาก็น้อมเข้ามาหาเจ้าของเอง คือว่า กูยังเป็นจั่งซั้น กูยังอยากได้หยัง อยากเป็นหยังอยู่บ่ นี่แหม กูอยากได้หยัง กูอยากเป็นหยังอยู่บ่ นี่แหม ก็เฮาฮู้แล้วว่านี่คือทุกข์ นี่คือสาเหตุทุกข์ ทุกข์คือการหาอยู่หากิน การเกิด การตาย การพลัดพราก การเจ็บ การไข้ การป่วย นี่แหม ความเข้าไปยึดในความบ่อยากได้ดังใจ อันนี้แหม ฮู้จักแล้วแหม คือเจ็บปวดขา ปวดหัว ปวดหลัง ปวดนั่นปวดนี่ในตัวเองนี่แหม เดี๋ยวก็ถอนแข้ว เดี๋ยวก็ปวดแข้ว เดี๋ยวก็แข้วโกน เดี๋ยวก็แข้วแมง เดี๋ยวก็หานั่นหานี่มารักษา อันนี้แหมทุกข์แหม ทุกข์อยู่ในก้อน ทุกข์อยู่ในก้อนร่างกายอันนี้แหม ตัวสาเหตุทุกข์ก็คือตัวใจนี่แหม ความอยากได้ อยากดี อยากมี อยากเป็นนี่แหม เฮาอยู่ในระหว่างท่ามกลางมันแล้ว เฮาฮู้จักพอแฮงแล้วเด้ หนทาง หรือว่าทุกข์ ทุกข์ฮู้จักแล้ว ถ้าบ่มีคำของผู้รู้โดยธรรม นำสัจจะแห่งความจริงนี่ออกมาเปิดเผย เฮาบ่มีตัวเทียบเลยเด้ ไผเป็นครูก็อ้างว่าเป็นครู แต่ว่าเป็นครูแล้วก็ว่าสิมีอาชีพดี สิที่เป็นที่พอใจ เป็นหน้าเป็นตาแล้วก็บ่ว่าดอก พู้นไปเหลียวเห็นรถนำเขาก็อยากได้รถนำเขา ไปเหลียวเห็นว่าเขาเฮ็ดนั่นเฮ็ดนี่ก็หาสักหาสีหาหยังเข้ามาเพิ่มอีก แล้วก็ว่าเป็นหนี้เป็นสิน บ่พออยู่บ่พอกิน เอ๊ะ มันแปลกเลยเนาะ ใจคนนี่เนาะ เป็นตำรวจเป็นทหารก็เอามาอวดก็เอามาอ้างกันนะ ห่าลางคนก็เป็นบ่ทันได้เกษียณตายก่อนก็มีนะ มันเป็นจั่งใดล่ะ นี่แหม เป็นจั่งใดเฮาสิออกจากวังวนแห่งความคิด ความหลงใหลเหล่านี้ได้ เป็นหยังก็ซ่างเถอะ แต่ละคนนั่นน่ะ แต่ว่าอย่าลืมว่า จิตเจตนาในความคิดการกระทำ อันออกจากคำพูดมั่ง ทางกายมั่ง ล้วนออกจากใจของเฮา มันบ่หายไปไสเด้ ความรักคนนั้น คนเกลียดคนนี้ เอาเปรียบคนนั้น เอาเปรียบคนนี้ คนทำผิดหรือทำถูกอิหยังก็แล้วแต่ ส่วนมากก็คือทำผิดนั่นแหละ มันบ่ไปไสดอก อันนี้แหละ ที่เฮาวางบ่เป็น เฮาบ่สามารถวางการกระทำของเฮาเองมาได้ เพราะว่าบ่มีผู้บอกความจริงโดยการปล่อย โดยการวาง บ่มีผู้บอก แล้วก็บ่ไปศึกษาพร้อม ก็เลยอยู่จั่งซั้น เฮาเบิ่งโลดในบ้านเฮา แต่ละบ้านแต่ละเฮือนน่ะ เฮ็ดคือเขามีชีวิตโดดเด่นอยู่ผู้เดียวในโลก เฮ็ดคือจั่งเขาสำคัญในผู้เดียวในโลกนี่เด้ ในบ้านเฮือนไผนั่นแหละ ติดกันนั่นแหละ มีน้ำใจบ่มีน้ำใจ เป็นจั่งซั้นล่ะ อีหลีนั่นล่ะ เบิ่งโลด เฮือนใกล้กัน ฮั้วติดกันนั่นแหละ สิกินตับกินปอดกันอยู่พอส่ำนั้นเด้ บ่ธรรมดาเด้ ข่มเหงรังแก อยากได้ดีมีอยากเป็น ถ้าเขาย้องแหน่ก็ดี ก็จั่งซั้นจั่งซี้ ถ้าเขาบ่ย้องก็เครียด เขาหาวิธีข่มเหงรังแก อยากทำลายกัน จั่งซี้แหละ นั่นแหละ พวกเฮาอยู่แถวนี้เด้เนาะ ผู้ใดได้หยังมาก็อิจฉาริษยา หาเรื่องใส่ ถ้าเขารวยมาแหน่ก็ขายยาบ้า เดี๋ยวนี้ยาบ้ามันบ่รวยดอก เขาขายเป็นเม็ดละเท่าใด เขาเฮ็ดแผงละ 5 บาท คือขนมนี่เดี๋ยวนี้ แผงละ 5 บาทเด้ แผงละ 5 บาท 25 บาทนี่แหละ เขาเฮ็ดแผงเต็มอยู่ แต่กี้ยังว่าแบบนั้นอยู่ เดี๋ยวนี้มันบ่รวยแล้ว เอามาใหม่ หลายอันหลายอย่าง หาอยู่หากิน อยากกิน หากินก็อยากได้หลายกว่าหมู่ อยากชนะหมู่เด้ คำเว้าก็อยากชนะหมู่ อิหยังก็อยากชนะหมู่ ตลก น่าสงสารสัตว์ทั้งหลายที่เวียนวนอยู่ในความคิดอันนี้ ตลกมาก จั่งว่าเฮาค้นให้มันพ้อ ค้นให้มันพ้อตัวเองเนี่ย ไปยึดอิหยัง ยังอยากได้หยัง ยังอยากเป็นหยังอยู่บ่เดี๋ยวนี้นะ ถ้าอยากได้ อยากเป็น ความคิดมันก็ดิ้นรนกวัดแกว่งหา แสวงหา คิดถึงผู้นั้น คิดถึงผู้นี้ สิไปเอานั่น สิเอานี่นำผู้นั้นผู้นี้ ไปแล้วบ่ได้ดังใจก็สูนเครียดซังกัน ถ้าได้ดังใจก็ติดต่อกันแน่ มันมีแต่ผลประโยชน์ มันแปลกเลยเนาะ จั่งซั้น ทีนี้เฮาหันเข้ามาหมู่ภิกษุนักบวชบัดนี้ ถ้าพวกนี้บ่เป็นผู้นำ อยู่ไสเป็นผู้นำ ถ้าเฮามีความเห็นตามเป็นจริงแล้วว่า เฮานี่บ่อยากได้หยังแล้ว บ่อยากเป็นหยังแล้ว แล้วเฮาสิคิดเฮ็ดหยัง หมู่ภิกษุนักบวชทั้งหลายที่บวชเข้ามานี่ จุดหมายใด จุดหมายหยังคือบ่ได้หยัง แล้วก็บ่เป็นหยังอีก เข้าใจบ่ล่ะ ก็จำเป็นสิคิดหยัง สิไปคิดหาเอาหยังอีก ในเมื่อบ่อยากได้ บ่อยากได้คือบ่คิดหา บ่อยากเป็นก็คือบ่คิดเฮ็ด จักบ่ นี่ต่างหากเด้ เป็นพวกภิกษุนักบวช คำว่านิพพาน นิพพาน แปลว่าดับ ดับหยัง ดับความเห็นนั่นเอง บ่มีความเห็นใดๆทั้งสิ้นเกิดขึ้นอีกแล้ว เนี่ย แล้วเฮาสิคิดหาเฮ็ดหยัง หูทิพย์ก็ได้ไปหยัง ตาทิพย์ก็ได้ไปหยัง เพราะส่ำนั้นแหละ มันสู้หูดีๆ ตาดีๆ ที่เฮาเห็นกันนี่บ่ได้ดอก นั่นแหละ หูดีๆ ตาดีๆ ยังว่านั่น ทางไปหั่น ทางไปนี่ หม่องหั่นไปเอาบักหุ่งเด้อ หม่องไปเอาบักม่วงเด้ออยู่ อันพวกนั้นของไร้สาระ ของแปลกประหลาด ที่คนทั้งหลายนั่นหลงใหลเข้าไปคิด เข้าใจบ่ล่ะ ของขี้ตั๋วเด้ ฮู้จักบ่ล่ะนะ จั่งซั้น แต่นั่นว่าหมู่ภิกษุนักบวช การที่ว่าบ่ต้องไปเคร่งครัดเคร่งเครียดหยังดอก ถ้าน้อมเข้ามาว่าเฮาบ่อยากได้หยังแล้ว เฮาบ่อยากเป็นหยังแล้ว เฮาสิคิดเฮ็ดหยัง นี่แหม แค่นี้หนึ่งเด้ แค่นี้ ก็สิคิดเฮ็ดหยังซั่น ถ้าบ่มีความคิด มันก็บ่มีอารมณ์ก่อเกิดในความอยากได้และอยากเป็นซั่นตั๊ว แม่นบ่ล่ะ ถ้าบ่อยากได้หรือว่าอยากเป็นแล้ว มันบ่ไปลักไผ ตั๋วไผ ฆ่าไผเด้ ถ้าบ่อยากเป็นแล้ว เนี่ยมันง่ายๆ เลย มันบ่แม่นของยากดอก นี่ก็ดี หาเครื่องอยู่ตั๊วบาดนี้ ฮู้วิธีมันแล้ว แค่บ่คิดบ่นึก ความรู้สึกก็เกิดบ่ได้ ในความพอใจและบ่พอใจนี่ หาเครื่องอยู่ก็อยู่กับลมหายใจมั่ง บ่ต้องไปบำเพ็ญอิหยังมันยากดอก ถ้ามันมีความคิดว่า กูบ่อยากได้หยัง กูบ่อยากเป็นหยัง หาเครื่องอยู่ หาแนวเฮ็ด อ่านหนังสือมั่ง อ่านนั่นอ่านนี่มั่ง ม่วนไปกับการอ่านธรรมบท การอ่านอิหยังล่ะ ต่างๆ ในประวัติองค์นั้น ประวัติองค์นี้ สนุกสนานเฮฮาไปกับสิ่งเหล่านั้น แล้วก็วางไป วางไป ก็มีหยัง แล้วก็อยู่กับลมหายใจเนี่ย อยู่กับตนเองนั่นแหละ นั่นแหละ พึ่งตน พึ่งธรรม ธรรมคือความจริงในตน เฮาเว้าเรื่องของธรรมะ เฮาเว้าเรื่องของสรรพสัตว์ในโลก ในจักรวาล เฮาบ่ได้เว้าเรื่องอย่างอื่น เว้าเรื่องความจริงของตน เฮายังอยากได้หยัง อยากเป็นหยังอยู่นั่นแหละ ถึงว่าแต่ละคนน่ะ หันมาเบิ่งตัวเองเด้อ เฮาทุกข์เพราะว่าหยัง เพราะว่าอยากได้กับอยากเป็น สาเหตุแห่งทุกข์เพราะว่าเฮาคิดหาในความอยากได้และอยากเป็น แล้ววิธีสิดับทุกข์ มันสิดับแบบใด เอ้า ก็ในเมื่อบ่อยากได้บ่อยากเป็น กูสิคิดเฮ็ดหยังเท่านั้นเองเด้ นะ ก็เฮ็ดไปงอกๆ แงกๆ ไป ซ้ำตายเบิดเด้ ไผก็ดีเนาะ ซ้ำตายเบิด พวกหาอยู่หากิน พวกร่ำพวกรวยก็ซ้ำตายคือกัน พวกบ่รวยก็ซ้ำตายคือกัน สุขทุกข์บ่ได้ขึ้นก็อยู่กับฐานะ ความมีและความบ่มี วัตถุสมบัติดอก อยู่ที่ความวางใจ อยู่ที่ความวางจิตวางใจ วางให้มันเป็นนั่นน่ะ พวกเฮาบ่อยากได้หยังแล้วนี่ ซึ่งลึงอยู่โลด พอได้เฮ็ดก็เฮ็ดไป เฮ็ดอันใดที่มันเป็นประโยชน์ต่อผู้อื่นเฮ็ด เฮาสิเฮ็ดประโยชน์ต่อผู้อื่นเท่านั้น ประโยชน์ตนบ่มี บ่ได้ อย่าไปหาความเห็นแก่ตัว บ่มี คือเฮ็ดเพื่อผู้อื่นอย่างเดียว นั่นแหละ การบำเพ็ญจึงบ่ยากดอก เฮ็ดหยังขึ้นมีประโยชน์มากประโยชน์น้อยเนาะ เป็นไปด้วยความรังแกเบียดเบียนทำลายผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินแล้วบ่เนาะ เนี่ย ก็คิดรอบคอบแล้ว บ่มีผู้ใดคอขาดบาดตายนำเฮาดอกเว้ย ก็เฮ็ดตั๊ว มันคิดยาก อุกอังอันนั้นนี่หลายเนาะ แล้วที่นี่แหม ความจริงแหม ความจริงในตนเองเด้อ บ่เกี่ยวกับไผ อยู่ในเฮาเองทุกสิ่งทุกอย่าง ก็เลยว่าอยู่กับลมนั่นแหละ เฮาสิ แล้วก็พวกนักปฏิบัติทั้งหลาย อย่าเพิ่งไปแสวงหาแนวอื่นเถอะ ถ้าเฮาอยู่ในจิตหนึ่งอันเพ่งอยู่ในอารมณ์อันเป็นหนึ่ง ทรงฌาน นี่เป็นวิธีที่เฮา นี่เป็นจุดเริ่มต้นก้าวแรกของเฮาเอง ก็อยู่ในก้าวแรกนั่นแหละ อันต่อไปมันสิฮู้สิเห็นหยังก็ซ่าง อย่านำเข้ามาคิดแหม มันก็บ่ต่างกันดอกกับเฮาไปเห็นต้นไม้ภูเขาน่ะ บิณฑบาตย่างเห็นหมา เห็นต้นไม้นั่นต้นไม้นี่ เห็นเสาไฟนั่นสายไฟนี่ ผู้นั้นกลับไปผู้นี้กลับมา เฮาสิดึงมาคิดเฮ็ดหยัง ถ้าเฮาบ่คิดเอา มันสิทุกข์มาจากไส อันภายใน ภายในคือกัน ภาพหลอน ภาพหลอกลวง ภาพฝัน มันขึ้นมาจั่งซี้ อันนั้นอันนี้ยังก่อกวนผู้อยู่ มันคือก่อกวนมาทางใด เจ้าของเป็นผู้ดึงขึ้นมาเอง จักบ่ล่ะ ภาพผี ภาพเปรต ภาพนรกอิหยังก็ซ่าง มันบ่ได้มาก่อกวนเด้นี่ มันก็ผุดๆ ขึ้นมา ก็ปล่อยมันผ่านตั๊ว ภาษาจั่งซั้นซื่อๆ ก็ยังว่าเทียบเบิ่งคือจั่งเฮาขี่รถไปเห็นเสาไฟนี่ล่ะ เสาไฟ สายไฟ ต้นไม้ ภูเขา ตามถนนหนทาง ถ้าสิมาคิดเบิด เก็บมาคิดเบิดทุกอย่าง ก็เป็นบ้าประสาทตายตั๊ว อันนี้ก็คือกันเด้อ เสียงวีดๆ แปดๆ เสียงสวดมนต์ หรือเสียงหยังแล้วแต่ ถ้าเฮาบ่นำมาคิด มันสิเฮ็ดอิหยังกับเฮาได้ มันบ่ได้มีพิษมีภัยอิหยังเด้พวกนั้น ใจเฮาต่างหากได้ไปดึงมันมา แล้วก็เลยเกิดความย้านมั่ง เกิดความพอใจมั่ง พอใจได้เห็นรูปพระพุทธเจ้า ได้เห็นรูปพระสงฆ์องค์นั้นองค์นี้ หยุด มันบ่แม่นจักอย่าง ตัวเองสร้างขึ้นมาเองเบิด เข้าใจบ่ล่ะ ความพอใจตัวเองก็สร้าง ความบ่พอใจตัวเองก็สร้าง นี่แหม ถ้าบ่อยากเป็นหยังอยู่ซื่อๆ โลด บ่อยากเป็นบ่อยากได้แล้ว ถ้ายังอยากเป็นอยากได้ อย่าอยู่เสียเวลาไปหาเอา สึกออกไปหาเอา อยากได้นั่นอยู่ อยากเป็นนั่นอยู่ สึกไปหาตั๊ว สิมานั่งคิดเอาอยู่นี่บ่เนาะ จั่งซั้นล่ะเว้ย จั่งว่าถ้าเฮาบ่อยากได้ บ่อยากเป็นหยังแล้ว ก็เฮาสิคิดเฮ็ดหยัง เท่านั้นแหละ เอา พอละ ดูสิ ต้นไม้ต่อ ตัวอย่างที่ดีอย่างหนึ่งก็คือครูอ้อม เอาเด็กน้อยนักเรียนมาจากโรงเรียนบ้านโพนเมือง พาเด็กน้อยไปปลูกต้นไม้เด้อ บาดสิกลับ เปิดเทอม บ่แม่นเปิดเทอม เปิดเรียน หลวงพ่อก็ให้ค่าจ้างรางวัลเป็นกำลังใจไว้แต่ไปโรงเรียนนะ เล็กๆ น้อยๆ และถ้าเป็นการฝึกเด็กน้อยที่ดีอย่างหนึ่ง สมมุติว่าโดยทางโลกเนี่ย เขาก็ว่าเขามาทำงาน แล้วเขาก็ได้เงินไปโรงเรียน เขาก็จะทำงานเนาะ จึงได้เงิน บ่แม่นนั่งแบมือขออยู่บ้าน แม่นบ่ล่ะ นี่คือการฝึกเด็กน้อยอย่างหนึ่ง แล้วครูอ้อมนำเด็กน้อยนักเรียนพวกนี้ เข้ามาสู่การได้ยินฟังธรรม เพื่อสิเป็นเครื่องดำเนินชีวิตของเขาต่อไป เขารู้จักบุญ เขารู้จักบาป เขารู้จักบุญคุณพ่อ บุญคุณแม่ คุณครู บุญคุณของครูอาจารย์ และลามเข้าไปถึงบุญคุณของเจ้าฟ้ามหากษัตริย์ ผู้ก่อตั้งประเทศ รู้ แล้วเขารู้รักษาตัวเอง นี่ที่สำคัญบัดนี้ เขารู้รักษาตัวเองด้วย อันนี้ควร อันนี้บ่ควร เขาสิถอยออกมา เพราะเขาฟังธรรมไปเรื่อยๆ เขาก็มีสติ นั่นแหละ สติจึงเป็นเครื่องรักษาเขาเอง สติในการระลึกนึกถึง อันนี้ควร อันนี้บ่ควร อันนี้ผิด อันนี้ถูก ถอยออก นั่นแหละ สติของเขาเองที่รักษาเขาเอง มีการสวดมนต์ไหว้พระทำวัตรจั่งซี้ มันมีคำแปลในหั่น มันมาเฮ็ดดูเข้าดูเข้า แม่นมันสิคร้านแปลก็ซ่างดอก มันเฮ็ดดูเข้าดูเข้า มันนั่งพอจื่อได้ดอก เวลาชีวิตมันตกอับ มันธรรมะตัวนี้สิผุดขึ้นรักษาเขาเอง โดยสติของเขาเองนั่นแหละ ที่เขาจดจำเอาไว้ นั่นแหละ ถึงว่าเป็นตัวอย่างที่ดี ถ้าจะพัฒนาประเทศชาติจริงๆ พัฒนาจิตใจคน บ่ได้พัฒนาอย่างอื่น หลายอย่างนะ ที่เขาบ่เข้าใจ ถ้าสิหาวัตถุสิ่งของไปให้คน หาจั่งใดก็บ่พอ บ่มีทางพอ ความพอมันมีอยู่ที่หัวใจพี่ มันบ่ได้ไปอยู่ที่ว่าได้หลายๆ แล้ว ได้หลายหั่งได้ อยากได้หลายกว่าเก่า จั่งซั้น ฉะนั้นธรรมะคำสอนของพระพุทธเจ้า จึงเป็นเครื่องดำเนินชีวิตตามความเป็นจริง นั่นแหละ จึงเรียกว่าศาสนา ศาสนาแปลว่าหนทางการดำเนินชีวิต หนทางการใช้ชีวิต พุทธะแปลว่าตามความเป็นจริง นี่ต่างหาก และพระนำร่องโดยการอาศัยเมตตา รักผู้อื่นเสมอตน รักตนเสมอผู้อื่น ไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ กรุณาช่วยเหลือ เพราะคนเฮาเมื่อเห็นค่าของตนแล้ว เห็นค่าของตนแล้ว คือผู้ใดผู้ใดก็รักตัวเองเหมือนกัน บ่อยากให้ผู้ใดมาทำร้ายตัวเอง กรุณาจึงมีการเข้าไปช่วยเหลือ เพราะว่าเฮาได้ตนได้ธรรม เห็นธรรมเห็นตน แล้วก็อยากให้ผู้อื่นมีความอยู่ดีและสุขสบายคือกัน จึงเรียกกรุณา นี่เป็นเครื่องดำเนินในการใช้แสดงธรรมของพุทธเจ้า เมตตาเป็นเครื่องนำทางครอบโลกธาตุ โลกธาตุเด้ จั่งมุทิตา ไม่อิจฉาริษยา เห็นบุคคลผู้ใดผู้หนึ่งทำดี มีแต่น้อมเข้าไปสู่ความดีคือกัน โอ้ สาธุเด้อ เฮาบ่มีโอกาส แน่ ไม่ช่วยแต่ไม่ใส่ร้ายและทำลาย อย่างน้อยๆ ก็ไม่ช่วยแต่ไม่ใส่ร้ายและทำลาย และดูเป็นคติตัวอย่างเอาไว้ โอ้ ผู้นั้นเฮ็ดแบบนั้น ผู้นั้นเฮ็ดแบบนี้ เห็นบ่ล่ะ จั่งซั้นแหละ แล้วก็ถึงสุดท้ายก็คือมีอุเบกขา เมตตา กรุณา มุทิตา อุเบกขา เป็นที่วางจิตสุดท้าย ของบางอย่างช่วยอะไรไม่ได้ ก็ต้องวางใจ ลงที่ว่าเป็นอุเบกขานั่นแหละ กรุณาช่วยเหลือไม่ได้ ก็ต้องวางเป็นอุเบกขา มุทิตา ของบางอย่างไม่อาจ อะไรก็อุเบกขาคือกัน เดี๋ยวเป็นเครื่องที่พระพุทธเจ้าเฮาใช้เป็นเครื่องสื่อสารประสานมิตรกับหมู่เหล่าสรรพสัตว์ทั้งหลาย คน สัตว์ และเทวะ นะ พวกอัตภาพที่สอง พวกเทพเทวดาทั้งหลาย ยักษ์นาคครุฑคนธรรพ์กุมภัณฑ์ทั้งหลาย บ่อาจสามารถทำลายบุคคลผู้เข้าสู่ความเมตตาได้ ผู้ถึงธรรม ใช่ว่าย่อมทำอะไรไม่หวังสิ่งใดตอบแทน นี่ ผู้ถึงธรรมคือความจริง แต่ก็ผู้เข้าถึงธรรมหรือผู้เลยธรรมเข้าไปอีก ยิ่งกว่านั้นอีก นั่นแหละ จึงบอกว่า ธรรมะของพระพุทธเจ้าจึงเป็นสิ่งที่ประเสริฐสูงสุด ควรที่ให้มีในภายในจิตใจของคนนะ เรียนสูงปานใดก็ช่างเถอะ บ่สู้เรียนรู้ตัวเองดอก มันก็แค่นั้นแหละนะ เรียนสูงเย่อหยิ่งจองหอง แถมซ้ำนักเรียนที่เรียนสูงบางคน บ่จักความทุกข์ยากลำบากของพ่อแม่เลย น่าเสียดายชาติเกิดนะ แล้วคนรวยๆ บางคนที่ได้อำนาจวาสนาตัวนั้นมาแล้ว แต่ว่าบ่รู้จักใช้อำนาจวาสนา ยิ่งทำลายอำนาจวาสนาของตัวเองในการสิเข้ามาศึกษาธรรมะ รู้ธรรมเห็นธรรม เครื่องอำนวยความสะดวกของตนคือความไม่อดไม่อยาก ไม่ยากไม่แค้นเกิดขึ้นแล้ว ถ้าปรับเข้ามาหาธรรมปั๊บ สู่การบรรลุโดยง่ายเด้ เพราะเขาไม่ลำบาก แต่ว่านี่ส่วนมากมันบ่เป็นจั่งซั้นติ เย่อหยิ่งจองหอง ลำพองตัวเอง อวดอ้าง และดูถูกทับถมคนอื่น เลยเกิดกลายเป็นทำลายวาสนาของตน จั่งว่าน่าเสียดายหลายๆ อย่างที่พระธรรมนี่บ่ได้ถูกบรรจุเข้าไปในหลักสูตรการเรียนของเด็กน้อย พัฒนาอิหยังก็ช่าง ถ้าไม่พัฒนาจิตใจก่อน อย่าหวังว่าโลกจะพัฒนาสู่ความเจริญรุ่งเรืองและสันติสุข บ่มีทาง พระธรรมเท่านั้น สิสู่ความเจริญรุ่งเรืองและเกิดความสันติสุขได้ นั่นแหละ ศาสนาของพระพุทธเจ้าอื่นๆ อย่างเช่นพระปทุมมุตระ เป็นหยังคือมีอายุถึง 100,000 ปี เพราะคนมีธรรมมาก จักบ่ล่ะ มีคุณธรรม รู้จักดี รู้จักชั่ว รู้จักประกอบคุณงามความดี มีเมตตากรุณามุทิตาอุเบกขา เพราะอาศัยธรรมะของพระพุทธเจ้า นั่นแหละ โลกมันจึงนานเสื่อมถึง 100,000 ปี มึงดูนี่ธรรมดาวะ แม่นเฮาบ่ไปเปรียบเทียบพุ้นก็ช่างบัดนี้ แม้นศาสนาของสมณะโคดมเฮาเองก็ตาม ถ้าบุคคลผู้เช่นนั้นนะ สามารถทำเมตตากรุณามุทิตาอุเบกขาเข้าสู่หัวใจของเจ้าของได้แล้ว ตัวเองนั่นแหละไม่เสื่อม เข้าใจบ่ล่ะ ย่อมผ่านพ้นอุปสรรคได้ทุกอย่าง และทุกๆ คนสามารถทำจั่งซั้นได้เด้ล่ะ เพราะธรรมะพระศาสดา พุทธเจ้าทุกองค์สอนเป็นเดียวกันนั่น สอนลงอันเดียวกันเบิด ถ้าทุกคนทั่วโลกเฮ็ดแบบนั้นได้ ศาสนาพระพุทธเจ้าโคดมก็ขึ้นไป 100,000 ปี 1,000,000 ปีได้คือกัน แต่คนมันบ่แม่นติ เห็นแก่ตัวของใครของมัน คนบ่รู้จักดีและรู้จักชั่ว เพราะว่าไม่มีธรรมะ บ่มีคำสอนของพระพุทธเจ้าอยู่ในหัวใจ มันจึงทำลายโลกนั่นแหละ เห็นว่านักวิทยาศาสตร์ มันเรียนสูง ผู้ใดก็ยกย่อง ยกย่องหยัง ยกย่องสร้างอาวุธ ยกย่องสร้างอาวุธมาฆ่าคนจั่งซี้วะ ส่วนพระอรหันต์เป็นผู้ปล่อยมือจากบาปทั้งปวง ปล่อยมือจากการเบียดเบียนแล้ว เราหยุดแล้ว หยุดการเบียดเบียนทำร้าย ให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินเด้ ทั้งคนและสัตว์พร้อมเด้ นั่นแหละต่างหาก จั่งว่ามันขาดความเข้าใจ ขาดความจริงของทุกชีวิต ขาดความจริงของชีวิต จึงเรียกว่าธรรมะ ธรรมะนี่บ่เป็นของศาสนาใดศาสนาหนึ่ง แต่ว่าเป็นสิ่งที่อยู่กับพวกเฮาทุกๆ คนเลย เจ็บป่วย นี่คือธรรมะ นี่คือความจริงของทุกชีวิต เจ็บปวดป่วย กลัวตาย รักสุข เข้าใจบ่ล่ะ รักสันติ รักสงบเหมือนกัน นี่แหม มันขาดตัวนี้ นะ จั่งว่าแต่ละคน แต่ละคน เอาความเห็นแก่ตัวเข้ามาใส่กัน ขนาดเพิ่นให้ในอนุสติ 10 พุทธ ธรรม สงฆ์ ศีลานุสติ เทวตานุสติ มื้อนี้ไล่ลงไปฮอดมรณานุสติ เป็นเครื่องเตือนตัวเอง มรณานุสติเป็นเครื่องเตือนตัวเองว่า ทุกชีวิตมีที่จบสิ้น เกิดแล้วก็ต้องตายด้วยกันทุกคน ขึ้นแต่ว่าจะช้าหรือเร็วเท่านั้นนี่แหม เลยบ่ฮู้จักคำว่าอุปสมานุสตินะ คือนึกถึงหรือเหนี่ยวเอาพระนิพพานเป็นอารมณ์ เป็นที่ตั้งหวังไว้ นั่นแหละ อุปสรรคทั้งหลายนี่เป็นเครื่องขัดขวางแบบนี้นี่ สมควรที่เฮาสิบ่นำอุปสรรคทั้งหลายนั้นเข้ามาคิดนึกตรึกตรอง เมื่อจะให้ถึงความสงบเป็นจิตว่าง มันก็เป็นนิพพานเลย เรียกว่าอุปสมานุสติ อุปะคือสิ่งอุบัติขึ้น สมาหมายถึงในระหว่างท่ามกลางแห่งความสุข นุสติคือเครื่องระลึกนึกถึง ระลึกถึงหยัง ความดับ นี่ต่างหาก จั่งว่าแต่ละคน แต่ละคน ในเมื่อเฮาบ่อาจสามารถ สิไปแก้ไขอิหยังได้ จงแก้ไขตัวเองเด้อ แก้ตัวมีแต่เป็นพิษเป็นภัย เผาไหม้ตัวเอง แต่แก้ไขนี่ได้ทุกอย่าง แม้กระทั่งพระนิพพาน เข้าใจบ่ล่ะ นั่นแหละ จึงว่า โลกมันขาดอันนี้ ขาดความจริง ขาดความเข้าใจในความจริง ขาดธรรม ขาดผู้ที่แนะนำและอธิบาย คือว่าในโรงเรียนทุกโรงเรียน นำพุทธศาสนาเข้าเป็นหลักวิชาก็ตาม หรือหน่วยงานองค์กรใดๆ ก็ช่าง บ่ว่าสิเป็นผู้ใหญ่บ้าน มีความเข้าใจในธรรมะ นายอำเภอ มีความเข้าใจในธรรมะ ตำรวจผู้รักษากฎหมาย มีความเข้าใจในธรรมะ ผู้ว่าราชการ มีความเข้าใจในธรรมะ แล้วจนถึงพุ้นละ นายกนายแยกอิหยังต่างๆ พุ้นละ มีความเข้าใจในธรรมะ จึงบอกว่าถ้าจะพัฒนาประเทศจริงๆ จงพัฒนาที่จิตใจคนซะก่อน นี่ต่างหากเด้ แล่นอิหยังกับเขาภาษาเขาส่ำนั้น ต่างประเทศ ว่าทันสมัยอย่างนั้นอย่างนี้ มันบ่แม่นเด้ ท่านทั้งหลายกำลังเข้าสู่ความล้าสมัยเด้ กำลังแล่นเข้าสู่กองไฟ วิ่งเข้าสู่กองไฟเด้ แล่นนำเขา เศรษฐกิจอย่างนั้น กระตุ้นกระติ้น เห็นบ่ล่ะ แต่ว่าศีลธรรมขาดออกจากหัวใจ เมื่อศีลธรรมขาดออกจากหัวใจ ย่อมเข้าสู่ความล้าสมัย ล้ากันกลับขึ้นไปที่เดิม นรกเปรตเดรัจฉาน กลับไปที่เดิมเด้ ถ้าจะพัฒนามันต้องพัฒนาที่ใจนี่ นั่นแหละ จั่งว่าขาดความเข้าใจหลายอย่าง ยุคที่เจริญสูงสุดคือยุคพระพุทธเจ้าเกิด ตรัสรู้ปั๊วนี่สูงสุด ตั้งไว้เป็นยอดแล้วนั่น สูงสุดแล้ว เพราะพระพุทธเจ้าค่อยเสื่อมลง เสื่อมลง เพราะไม่มีการฝึกหัดปฏิบัติตัวเอง มันก็เสื่อมลง เสื่อมลงแบบนี้ นั่นแหละ จั่งว่าถ้าเฮามาเห็นตรงที่เจริญสูงสุด คือเจริญสูงสุดของโลก ตอนพระพุทธเจ้าตรัสรู้น่ะ สุดเลย มันยอดมาแล้ว ตรัสรู้ปุ๊บ เพิ่นก็สั่งสอนแสดงธรรม เห็นบ่ จั่งซั้น คนบ่ค่อยตีค่อยลักค่อยฆ่ากันดอก มีมั่งเล็กน้อย แต่ว่าคนคนหนึ่งที่เป็นคนเลว เข้าใจบ่ล่ะ ถ้าได้รับน้ำพระสัทธรรมแล้ว คนคนเลวนั้นย่อมกลับใจเป็นคนดีได้ นั่นแหละจึงว่าทุกชีวิตทุกอาชีพ ถ้าผิดไปแล้ว จงแก้ไข เข้าใจบ่ล่ะ แก้ไขมันได้ทุกอย่าง แต่แก้ตัวนี่จะได้ไฟ อยากบอก แก้ตัวได้ไฟ แก้ไขได้ทุกอย่างเด้อ แม้กระทั่งพระนิพพาน องคุลิมานก็เป็นตัวอย่างหนึ่งอยู่แล้ว จุลธาตุก็เป็นตัวอย่างหนึ่งอยู่แล้ว ทางพวกผู้หญิงที่ว่า เขาว่าอาชีพโสเภณีเป็นอาชีพต่ำ แม่นบ่ บ่ต่ำ ไม่ได้ฆ่าใครเด้อ บ่ต่ำเลย นั่นแหละ เขาเป็นอาชีพที่สุจริตเด้อ นั่นเป็นเรื่องหนึ่งต่างหากดอก ที่ว่าเรื่องของกรรมอิหยังก็ตาม เขาไม่ได้ไปเบียดเบียนทำร้ายใครเด้อนั่น พวกเจ้าสมัครใจไปเอง ไม่ต่ำนะ อาชีพใดก็ช่างที่ทำร้ายเบียดเบียนให้ผู้อื่นเสียชีวิตและทรัพย์สิน อาชีพนั้นน่ะต่ำ เข้าใจบ่ อาชีพนั้นต่ำ เพราะไม่มีความสุจริต บ่มีความบริสุทธิ์ในหัวใจ อาชีพที่ต่ำช้าเลวทรามที่สุด คือการเบียดเบียนทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน ต่ำช้าเลวทราม อันกลโกงกลไก อันหยังก็ได้ที่จะกูทำให้กูได้ ฆ่าเอา ลักเอา ข่มเหงรังแกเบียดเบียนเอา ด้วยกลเล่ห์เพทุบายสารพัด อาชีพฉ้อโกง เป็นอาชีพที่ต่ำและเลวระยำที่สุด เข้าใจบ่ล่ะ บ่ได้แม่นอาชีพขอทาน อาชีพขอทานเป็นอาชีพที่ประเสริฐ ไม่ทำร้ายเบียดเบียนไผ บ่ลักไผ ให้ก็ช่าง ไม่ให้ก็ตักก็ช่าง นี่มันไปจั่งซี้ บ่ล่ะ อาชีพคนกวาดถนนนำขยะ เป็นอาชีพที่บริสุทธิ์ นั่นสัมมาอาชีวะทั้งนั้นเลย แม้กระทั่งขายตัวเป็นอาชีพที่บริสุทธิ์นะ มันบ่ได้ไปให้ผู้ใดเสียชีวิตทรัพย์สินเด้นั่นนะ นั่นเป็นความสมัครใจของไผที่สิไปเกี่ยวกับเขา ไปจั่งซั้นเด้ เขาข่มเหงผู้ใดได้อยู่บ่ เหยียบคอ บีบคอ หรือฆ่า ให้คนมาเอากับเจ้าของเป็นอยู่บ่ ก็จั่งซั้นแหละ จิตใจของเขาต่างหาก แม้แต่นางโสเภณีนางหนึ่ง บ่มีสมบัติติดตัวจักอย่าง แต่ว่ามีรูปร่างกายที่สวยงามแน่ เอาอันนี้แหละ กูสิเอาอันนี้แหละ หาเงิน หาทรัพย์สมบัติ เพื่อจะได้มาสร้างบุญกุศล ได้มาเท่านี้ปุ๊บ พอซื้อผ้า ซื้อผ้า เนี่ย พอซื้อบาตร ซื้อบาตร พอให้ทานกับสิ่งใดได้ให้ เฮ็ดไปเฮ็ดมา เดี๋ยวฟังธรรมพุทธเจ้าติ จั่งซั้นแล้ว บรรลุฮอดพระอรหันต์พุ้น ธรรมดาบ่ นั่นแหละ จั่ง แต่ละคนเด้อ ทุกคนที่ไม่เคยทำผิดไม่มี บ่เคยมีจักคนที่บ่ทำผิด นั่นแหละ แต่ทุกคนที่บ่เคยทำดีก็บ่มีคือกันนั่นแหละ เตือนตัวเอง ถ้าผิดพลาดไปแล้วจงแก้ไข อย่าแก้ตัว เพราะแก้ตัวนั่นน่ะ มีแต่การได้ไฟนำมาไหม้ตัวเอง หาที่สุดไม่ได้อีกต่างหาก ถ้าแก้ไขนี่จักได้ทุกอย่าง แต่ว่าล่ะ แม้กระทั่งพระนิพพานนั่นแหละ เอา พอ เฮาปฏิบัติธรรม คือกำลังค้นหาความจริงของตัวเอง ความจริงของตัวเองก็คือว่า เนี่ย เฮาเกิดมานี่ เพื่ออยากได้หยัง อยากเป็นหยัง มีความกังวลเร่าร้อน เป็นทุกข์ หรือมีจุดหมายใดในชีวิต เบิดชีวิตเฮานี่ ที่เฮาเห็นอยู่นี่ ใหญ่มา หาผัวหาเมีย เลี้ยงลูก เฒ่าแก่ แล้วก็ตายฮ้องไห้ไปนำกันกับผู้ตายมั่ง ในระหว่างท่ามกลางชีวิต หาอยู่หากิน หาซ่อนกบ หาซ่อนฮวกกิน หาไข่แมงดา ขั่วตั๊กแตน ขั่วแมงจีนูน ขั่วหอย มาเลี้ยงปันกันกิน แล้วก็มีเรื่องนั้นเรื่องนี้ ก็เว้าเอาชนะกัน เอาผิดเอาความ เอาหลายๆ อย่างที่อยากชนะกัน มันมีเท่านี้บ่ชีวิตเฮาเนาะ บางคนมีนาได้มูลมา อวดนามูล บางคนก็อวดนาซื้อ บางคนก็อวดรถ อวดของสิมีอยู่ อวดว่าเจ้าของรวย อวดว่าเจ้าของมีเงิน มันมีส่ำนี้บ่ชีวิตเขานะ เดี๋ยวก็เฒ่า เดี๋ยวก็ป่วย เข้าโรงพยาบาล เป็นโรคนั่น เป็นโรคนี่ ไปรักษานั่น ไปรักษานี่ โอ้ย เขาว่าจั่งซั้น เขาว่าจั่งซี้ ป่วย เป็นนำนั่น เป็นนำนี่เนาะ มีเท่านี้บ่ชีวิต เลี้ยงลูกไปก็หวังว่าให้ลูกใหญ่ขึ้นมา ให้เขาแต่งงาน มีครอบครัวที่ดี มีผัวดี มีเมียดี ได้หลานดี มันมีเท่านี้บ่ เบิดชีวิตอันนี้เนาะ แล้วคิดเบิ่งแหน่ หาอยู่หากินลำบากแบบใด บางคนก็มีต้นหมากม่วงหมากลำไยนำไฮ่นำนา ก็หวงต้นม่วงต้นลำไยนำไฮ่นำนา ผู้ใดไปลัก ผู้ใดไปขอกินก็บ่ได้ จ่มด่า แค่หมากหุ่งป้อหน่วยเดียวก็หวง หมากเขียบกระดันหมู่นั้นเนาะ หมากม่วงกระดันหมู่นี้ก็หวงกัน มันมีส่ำนี้บ่ เบิดชีวิตคนนี่เนาะ บางคนก็อวดทรงผม อวดแข้ว แข้วงาม ยิ้ม ยิงแข้วนั่น ยิงแข้วนี่ อวดสีสบ ทาปากแดง เปดเลด พื้นลื่น อวดกัน สีนั่น สีนี่ เฉดสี วะ โอ้ย จักว่าแม่นอีหยัง เขามีเท่านี้บ่ชีวิตเขาเนาะ บางคนน่ะ อวดกางเกงในกันก็มี อวดยกทรงกัน อวดกางเกง อวดเสื้อ อวดผ้า เนาะ โอ้ย มันมีเท่านี้บ่ชีวิตเขา แต่ละคนเนี่ย ได้ลูกมาก็ ลูกก็บ่ทันได้ใหญ่อยู่ ย่องเอาแล้วก็มี บ่ทันใหญ่อยู่เด้ หากะเกิดมันก็เอาไปย่อง ก็ไปอวด ก็ไปอ้างกันล่ะ ตลกเนาะ ชีวิตคนเนี่ย ส่งลูกไปโรงเรียน ส่งหลานไปโรงเรียน เว้าพื้นย่องหลานดี เว้าพื้นลูกผู้อื่น หลานผู้อื่น บางทีก็เว้าพื้นลูกหลานเจ้าของเอง หลายอันหลายอย่าง มีตั้งแต่สารพันบรรยายความอิหยังก็บ่รู้ในตัวเองนะ ก็สิเว้าว่าความหลงนั่นแหละ บรรยายว่าลูกจังผู้ใดเรียนดีแน่ หรือว่ามีผู้มาย่องแน่ ก็เอาขึ้นไปยกไปอวดไปอ้างกัน แล้วก็ไปทับถมเปรียบเทียบ ผู้นั้นบ่ดี ผู้นี้ดี ไป วนอยู่แค่นี้บ่เนาะ วัฏสงสารอันนี้แหม จุดหมายมันอยู่ไสล่ะ ในแต่ละคนแต่ละคนนะ และถ้าบ่ฟังความจริงคือธรรมะ ที่ผู้เพิ่นค้นพบพ้อมา คือพระพุทธเจ้าค้นพบพ้อมา เฮาบ่มีความเปรียบเด้ เฮาสิบ่มีความเปรียบความเทียบความเห็นเด้ คือคนที่วังวนอยู่ ตั้งแต่เกิดมาในครอบครัวนี่ก็พากันหาอยู่หากิน ซ่อนฮวก ซ่อนฮวก หาสั่นมะขามมากิน นึ่งมะขามกิน ขัวหอยกิน ตึกแหกิน งมปลา ปลูกผัก ปลูกหญ้า ปลูกบักอึ เฮ็ดนั่นเฮ็ดนี่ ผู้ใดได้น้อย ผู้ใดได้หลายก็อวดกัน ผู้นั้นบ่หมาน ผู้นี้หมาน ผู้นี้โชค ผู้นี้บ่โชค ตลกสิ้นดีเนาะ นี่แหละ แต่ผู้มาขึ้นมามีอันนั้นนี่แน่ก็ว่า ไปเรียนหนังสือจบ ม.นั่นจบ ม.นี่ ผู้ไปเรียนมาแล้วก็หาอวดอ้างข่มเหงคนเนาะ มันแปลกดีเด้เนาะ สัตว์เอ้ย สัตว์ นั่นแหละ สัตว์เป็นจั่งซั้น เจ้าของหมกมุ่นวุ่นวายอยู่กับการหาอยู่หากินสืบพันธุ์ ส่งลูกเรียนหลาน หลายอย่าง สุดท้ายก็เจ็บไข้ได้ป่วยนั่นนั่นนี่นี่ ตายจากกันก็ไห้ฮ้องนำกัน จัดงานศพก็หลงพะวงกันไป เฮ็ดผิดเฮ็ดถูก ไปสวรรค์ไปนรก สาปแช่งกันยกย่องกัน วนไปได้มาเสียไป มันเป็นจั่งใดล่ะ นั่นแหละ มีผู้ใดเคยเห็นอยู่บ่ ความจริงอันนี้ไหม คือความจริง ความจริงของชีวิตของทุกสรรพสัตว์ บ่ได้ว่าฝรั่งอังกฤษ บ่ว่าคนไทย บ่เกี่ยวกับศาสนาเด้ เฮาเว้าเรื่องธรรมะ เฮาเว้าเรื่องความจริงของทุกสิ่ง ทุกชีวิตสรรพสัตว์ บ่ว่าสิเป็นนิโกรอังกฤษ หาอยู่หากิน พวกนั้นอยู่ในเมือง ที่จริงของเขาก็บ่แม่นแห้งแล้งดอก แต่ว่ามันบ่มีปัญญาซื่อๆ นะ หาขุดเผือกขุดมันมาปั้นน้ำกิน ต้นงิ้วใหญ่ต้นงิ้วน้อย หาเอาปั้นน้ำกิน หากินไปแล้วก็ตายไป ไห้นำกัน ผู้ใหม่ก็ตายไป ผู้เก่าเกิดขึ้นอยู่พอส่ำนี้บ่เนาะ หาปูหาปลา ปลาดุก ปลาช่อน ปลาเข็ง ปลาหมอ ปลาซิว ปลานั่นปลานี่ ซ่อนกุ้งซ่อนฮวกมาสู่กันกิน เลี้ยงกันไป ป้อนกันไป ก็ตายไป ไห้นำกันเนาะ มันตลกเด้เนาะ เฮามาคิดเบิ่งก็ดี บางคนก็มีความหวังอิหยังบุ นั่นแหละคำว่าหลง เอิ้นว่าหลง หลงคือบ่รู้หยังเลย บ่จักหยังเลย เอิ้นว่าอวิชชา ภาษาบาลีว่าอวิชชา หลง บ่ฮู้จักทางออกจากทุกข์ บ่ฮู้จักทุกข์ บ่ฮู้จักทุกข์ บ่ฮู้จักหนทางแห่งการดับทุกข์ บ่จักสาเหตุทุกข์ บ่จักทุกข์ดับ จักเป็นจั่งใด มีแต่หาอยู่หากิน หาได้หาดี หามีหาเป็น หา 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 แล้วก็ตายไป ตายไป ก็บ่มีผู้ใดสิได้อันหยังเป็นหยังอย่างในโดยวัตถุ แต่ว่าสิ่งที่ได้ก็มี ที่มันเกิดมันตายไปกับใจ มันเกิดไปกับใจ ไปเกิดใหม่ เป็นใหม่อยู่พอส่ำนี้แหม อารมณ์ ความพอใจ คนนั่นคนนี้ พอใจคิดฮอดผัวฮอดเมีย ฮอดลูกฮอดเต้าฮอดหลาน ฮอดพ่อฮอดแม่ นี่คือความพอใจ นี่ความยินดี แล้วก็สิไปเกิดนำกันอีก โอ้ สาธุเด้อ มาเกิดนำกัน ฝรั่งก็ว่าคือกันเด้ ฝรั่งก็มาให้มาเกิดเป็นคู่กันอีกนะ เจอกันอีกนะ ถ้าชาติหน้ามีจริง หรือบางทีก็บอกว่า ให้พระเจ้านั่นโปรดประทานพรให้ผู้ข้าได้เจอกันอีกเด้ จั่งซั้น คือเขาบ่รู้ พวกนี้ก็คือบ่รู้เท่ากันนั่นแหละ เอาตัณหาเจ้าของแหละเป็นใหญ่ซะ มาเกิดเป็นพ่อเป็นแม่กันอีกเด้อ เป็นยากอีกเด้อ เกิดเป็นลูกแม่อีกเด้อล่ะ เนาะ ผู้ใดแม่ตายพ่อตายก็ว่า มาเป็นพ่อข้อยอีกเด้อ มาเป็นแม่ข้อยอีกเด้อ มันมีอยู่เท่านี้บ่ เนาะ เป็นทุกข์อยู่พอส่ำนี้หนึ่งเด้ บ่จักทุกข์ บ่ฮู้จัก ฮู้จักแต่ว่ามันอยากได้ดังใจ แต่ว่าฮู้จักบ่ อันความได้ดังใจมาแล้ว บางอย่างไปได้ดังใจมาแล้ว ก็บ่ฮู้จักว่าพออีก จักสิหาไปหยังอีกเด้ เนาะ นี่แหละเอิ้นว่าหลง เอิ้นว่าวน วังวน หากินหาอยู่สืบพันธุ์ หาผัวหาเมียให้ลูกเต้าเหล่าหลาน โอ้ย เนาะ เป็นใด มีผู้ใดคิดออกอยู่บ่ได้จั่งซี้ คิดหา บางทีหาอยู่หากินบ่ได้ พอหลอยได้ลักเอา ก็หลอยก็ลักเด้ หาอยู่หากิน ลักปลาข่อนก็มี ลักบักหุ่งก็มี ลักนั่นลักนี่ก็มี เพราะความหิว ความกระหาย ความอด ความอยาก ความอยากได้ เป็นจั่งซั้นแหละ เบิดเท่านี้บ่ เนาะ นั่นแหละ แต่ว่าให้เฮานั่น หันเข้ามาถามเจ้าของ เบิ่งเจ้าของ เฮาอยู่ในระหว่างท่ามกลางคำสอน คำจริงเลยล่ะ เฮาอยู่ระหว่างความจริงที่เพิ่นนำออกมาแสดงบ่แฮงล่ะ ผู้รู้นั่นน่ะ เพิ่นนำความจริงนี่ออกมาแสดง บัดนี้เฮาก็น้อมเข้ามาหาเจ้าของเอง ตัวว่า กูยังเป็นจั่งซั้น กูยังอยากได้หยัง อยากเป็นหยังอยู่บ่นี่แหม กูอยากได้หยัง กูอยากเป็นหยังอยู่บ่นี่แหม ก็เฮาฮู้แล้วว่านี่คือทุกข์ นี่คือสาเหตุทุกข์ ทุกข์คือการหาอยู่หากิน การเกิด การตาย การพลัดพราก การเจ็บ การไข้ การป่วยนี่แหม ความเข้าไปยึดในความบ่อยากได้ดังใจ อันนี้แหม รู้จักแล้วแหม คือเจ็บปวดขา ปวดหัว ปวดหลัง ปวดนั่นปวดนี่ในตัวเองนี่แหม เดี๋ยวก็ถอนแข้ว เดี๋ยวก็ปวดแข้ว เดี๋ยวก็แข้วโกน เดี๋ยวก็แข้วแมง เดี๋ยวก็หานั่นหานี่มารักษา อันนี้แหมทุกข์แหม ทุกข์อยู่ในก้อน ทุกข์อยู่ในก้อนร่างกายอันนี้แหม ตัวสาเหตุทุกข์ก็คือตัวใจนี่แหม ความอยากได้ อยากดี อยากมี อยากเป็นนี่แหม เฮาอยู่ในระหว่างท่ามกลางมันแล้ว เฮารู้จักพอแฮงแล้วเด้ หนทาง หรือว่าทุกข์ ทุกข์รู้จักแล้ว ถ้าบ่มีคำของผู้รู้โดยธรรม นำสัจจะแห่งความจริงนี่ออกมาเปิดเผย เฮาบ่มีตัวเทียบเลยเด้ ไผเป็นครูก็อ้างว่าเป็นครู แต่ว่าเป็นครูแล้วก็ว่าสิมีอาชีพดี สิเป็นที่พอใจ เป็นหน้าเป็นตาแล้วก็บ่ว่าดอก พู้นไปเหลียวเห็นรถนำเขาก็อยากได้รถนำเขา ไปเหลียวเห็นว่าเขาเฮ็ดนั่นเฮ็ดนี่ก็หาสักหาสีหาหยังเข้ามาเพิ่มอีก แล้วก็ว่าเป็นหนี้เป็นสิน บ่พออยู่บ่พอกิน เอ๊ะ มันแปลกเด้เนาะ ใจคนนี่เนาะ เป็นตำรวจเป็นทหารก็เอามาอวดก็เอามาอ้างกันนะ ห่าลางคนก็เป็นบ่ทันได้เกษียณตายก่อนก็มีนะ มันเป็นจั่งใดล่ะ นี่แหม เป็นจั่งใดเฮาสิออกจากวังวนแห่งความคิด ความหลงใหลเหล่านี้ได้ เป็นหยังก็ซ่างเถอะ แต่ละคนนั่นน่ะ แต่ว่าอย่าลืมว่า จิตเจตนาในความคิดการกระทำ อันออกจากคำพูดมั่ง ทางกายมั่ง ล้วนออกจากใจของเฮา มันบ่หายไปไสเด้ ความรักคนนั้น คนเกลียดคนนี้ เอาเปรียบคนนั้น เอาเปรียบคนนี้ คนทำผิดหรือทำถูกอิหยังก็แล้วแต่ ส่วนมากก็คือทำผิดนั่นแหละ มันบ่ไปไสดอก อันนี้แหละ ที่เฮาวางบ่เป็น เฮาบ่สามารถวางการกระทำของเฮาเองมาได้ เพราะว่าบ่มีผู้บอกความจริงโดยการปล่อย โดยการวาง บ่มีผู้บอก แล้วก็บ่ไปศึกษาพร้อม ก็เลยอยู่จั่งซั้น เฮาเบิ่งโลดในบ้านเฮา แต่ละบ้านแต่ละเฮือนน่ะ เฮ็ดคือเขามีชีวิตโดดเด่นอยู่ผู้เดียวในโลก เฮ็ดคือจั่งเขาสำคัญในผู้เดียวในโลกนี่เด้ ในบ้านเฮือนไผนั่นแหละ ติดกันนั่นแหละ มีน้ำใจบ่มีน้ำใจ เป็นจั่งซั้นล่ะ อีหลีนั่นล่ะ เบิ่งโลด เฮือนใกล้กัน ฮั้วติดกันนั่นแหละ สิกินตับกินปอดกันอยู่พอส่ำนั้นเด้ บ่ธรรมดาเด้ ข่มเหงรังแก อยากได้ดีมีเป็น ถ้าเขาย้องแหน่ก็ดี ก็จั่งซั้นจั่งซี้ ถ้าเขาบ่ย้องก็เคียดเขา หาวิธีข่มเหงรังแก อยากทำลายกัน จั่งซี้แหละ นั่นแหละ พวกเฮาอยู่แถวนี้เด้เนาะ ผู้ใดได้หยังมาก็อิจฉาริษยา หาเรื่องใส่ ถ้าเขารวยมาแหน่ก็ขายยาบ้า เดี๋ยวนี้ยาบ้ามันบ่รวยดอก เขาขายเป็นเม็ดละเท่าใด เขาเฮ็ดแผงละ 5 บาท คือขนมนี่เดี๋ยวนี้ แผงละ 5 บาทเด้ แผงละ 5 บาท 25 บาทนี่แหละ เขาเฮ็ดแผงเต็มอยู่ แต่กี้ยังว่าแบบนั้นอยู่ เดี๋ยวนี้มันบ่รวยแล้ว เอามาใหม่ หลายอันหลายอย่าง หาอยู่หากิน อยากกิน หากินก็อยากได้หลายกว่าหมู่ อยากชนะหมู่เด้ คำเว้าก็อยากชนะหมู่ อิหยังก็อยากชนะหมู่ ตลก น่าสงสารสัตว์ทั้งหลายที่เวียนวนอยู่ในความคิดอันนี้ ตลกมาก จั่งว่าเฮาค้นให้มันพ้อ ค้นให้มันพ้อตัวเองเนี่ย ไปยึดอิหยัง ยังอยากได้หยัง ยังอยากเป็นหยังอยู่บ่เดี๋ยวนี้นะ ถ้าอยากได้ อยากเป็น ความคิดมันก็ดิ้นรนกวัดแกว่งหา แสวงหา คิดถึงผู้นั้น คิดถึงผู้นี้ สิไปเอานั่น สิเอานี่นำผู้นั้นผู้นี้ ไปแล้วบ่ได้ดังใจก็สูนเคียดซังกัน ถ้าได้ดังใจก็ติดต่อกันแน่ มันมีแต่ผลประโยชน์ มันแปลกอยู่เนาะ จั่งซั้น เฮาหันเข้ามาหมู่ภิกษุนักบวชบัดนี้ ถ้าพวกนี้บ่เป็นผู้นำ อยู่ไสเป็นผู้นำ ถ้าเฮามีความเห็นตามเป็นจริงแล้วว่า เฮานี่บ่อยากได้หยังแล้ว บ่อยากเป็นหยังแล้ว แล้วเฮาสิคิดเฮ็ดหยัง หมู่ภิกษุนักบวชทั้งหลายที่บวชเข้ามานี่ จุดหมายใด จุดหมายหยังคือบ่ได้หยัง แล้วก็บ่เป็นหยังอีก เข้าใจบ่ล่ะ ก็จำเป็นสิคิดหยัง สิไปคิดหาเอาหยังอีก ในเมื่อบ่อยากได้ บ่อยากได้คือบ่คิดหา บ่อยากเป็นก็คือบ่คิดเฮ็ด จักบ่ นี่ต่างหากเด้ อันพวกภิกษุนักบวช คำว่านิพพาน นิพพาน แปลว่าดับ ดับหยัง ดับความเห็นนั่นเอง บ่มีความเห็นใดๆ ทั้งสิ้นเกิดขึ้นอีกแล้ว เนี่ย แล้วเฮาสิคิดหาเฮ็ดหยัง หูทิพย์ก็ได้ไปหยัง ตาทิพย์ก็ได้ไปหยัง เพราะส่ำนั้นแหละ มันสู้หูดีๆ ตาดีๆ ที่เฮาเห็นกันนี่บ่ได้ดอก นั่นแหละ หูดีๆ ตาดีๆ ยังว่านั่น ทางไปหั่น ทางไปนี่ หม่องหั่นไปเอาบักหุ่งเด้อ หม่องไปเอาบักม่วงเด้ออยู่ อันพวกนั้นของไร้สาระ ของแปลกประหลาด ที่คนทั้งหลายนั่นหลงใหลเข้าไปคิด เข้าใจบ่ล่ะ ของขี้ตั๋วเด้ ฮู้จักบ่นั่นน่ะ เป็นจั่งซั้น แต่นั่นว่าหมู่ภิกษุนักบวช การที่ว่าบ่ต้องไปเคร่งครัดเคร่งเครียดหยังดอก ถ้าน้อมเข้ามาว่าเฮาบ่อยากได้หยังแล้ว เฮาบ่อยากเป็นหยังแล้ว เฮาสิคิดเฮ็ดหยัง นี่แหม แค่นี้หนึ่งเด้ แค่นี้ ก็สิคิดเฮ็ดหยังซั่น ถ้าบ่มีความคิด มันก็บ่มีอารมณ์ก่อเกิดในความอยากได้และอยากเป็นนั่นตั๊ว แม่นบ่ล่ะ ถ้าบ่อยากได้หรือว่าอยากเป็นแล้ว มันบ่ไปลักไผ ตั๋วไผ ฆ่าไผเด้ ถ้าบ่อยากเป็นแล้ว เนี่ยมันง่ายๆ เลย มันบ่แม่นของยากดอก นี่ก็ดี หาเครื่องอยู่ตั๊วบัดนี้ ฮู้วิธีมันล่ะ แค่บ่คิดบ่นึก ความรู้สึกก็เกิดบ่ได้ ในความพอใจและบ่พอใจนี่ หาเครื่องอยู่ก็อยู่กับลมหายใจมั่ง บ่ต้องไปเพ่นอิหยังมันยากดอก ถ้ามันมีความคิดว่า กูบ่อยากได้หยัง กูบ่อยากเป็นหยัง หาเครื่องอยู่ หาแนวเฮ็ด อ่านหนังสือมั่ง อ่านนั่นอ่านนี่มั่ง ม่วนไปกับการอ่านธรรมบท การอ่านอิหยังล่ะ ต่างๆ ในประวัติองค์นั้น ประวัติองค์นี้ สนุกสนานเฮฮาไปกับสิ่งเหล่านั้น แล้วก็วางไป วางไป ก็มีหยัง แล้วก็อยู่กับลมหายใจเนี่ย อยู่กับตนเองนั่นแหละ นั่นแหละ พึ่งตน พึ่งธรรม ธรรมคือความจริงในตน เฮาเว้าเรื่องของธรรมะ เฮาเว้าเรื่องของสรรพสัตว์ในโลก ในจักรวาล เฮาบ่ได้เว้าเรื่องอย่างอื่น เว้าเรื่องความจริงของตน เฮายังอยากได้หยัง อยากเป็นหยังอยู่นั่นแหละ จั่งว่าแต่ละคนน่ะ หันมาเบิ่งตัวเองเด้อ เฮาทุกข์เพราะว่าหยัง เพราะว่าอยากได้กับอยากเป็น สาเหตุแห่งทุกข์เพราะว่าเฮาคิดหาในความอยากได้และอยากเป็น แล้ววิธีสิดับทุกข์ มันสิดับแบบใด เอ้า ก็ในเมื่อบ่อยากได้บ่อยากเป็น กูสิคิดเฮ็ดหยังเท่านั้นเองเด้ นะ ก็เฮ็ดไปงอกๆ แงกๆ ไป ซ้ำตายเบิดเด้ ไผก็ดีเนาะ ซ้ำตายเบิด พวกหาอยู่หากิน พวกร่ำพวกรวยก็ซ้ำตายคือกัน พวกบ่รวยก็ซ้ำตายคือกัน สุขทุกข์บ่ได้ขึ้นก็อยู่กับฐานะ ความมีและความบ่มีวัตถุสมบัติดอก อยู่ที่ความวางใจ อยู่ที่ความวางจิตวางใจ วางให้มันเป็นนั่นน่ะ พวกเฮาบ่อยากได้หยังแล้วนี่ ซึ่งลึงอยู่โลด พอได้เฮ็ดก็เฮ็ดไป เฮ็ดอันใดที่มันเป็นประโยชน์ต่อผู้อื่นเฮ็ด เฮาสิเฮ็ดประโยชน์ต่อผู้อื่นเท่านั้น ประโยชน์ตนบ่มี บ่ได้ อย่าไปหาความเห็นแก่ตัว บ่มี คือเฮ็ดเพื่อผู้อื่นอย่างเดียว นั่นแหละ การบำเพ็ญจึงบ่ยากดอก เฮ็ดหยังขึ้นมีประโยชน์มากประโยชน์น้อยเนาะ เป็นไปด้วยความรังแกเบียดเบียนทำลายผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินแล้วบ่เนาะ เนี่ย ให้คิดรอบคอบแล้ว บ่มีผู้ใดคอขาดบาดตายนำเฮาดอกเว้ย ก็เฮ็ดตั๊ว มันคิดยาก อุกอั่งอันนั้นนี่หลายเนาะ แล้วที่นี่แหม ความจริงแหม ความจริงในตนเองเด้อ บ่เกี่ยวกับไผ อยู่ในเฮาเองทุกสิ่งทุกอย่าง ก็เลยว่าอยู่กับลมนั่นแหละ เฮาสิ แล้วก็พวกนักปฏิบัติทั้งหลาย อย่าเพิ่งไปแสวงหาแนวอื่นเถอะ ถ้าเฮาอยู่ในจิตหนึ่งอันเพ่งอยู่ในอารมณ์อันเป็นหนึ่ง ทรงฌาน นี่เป็นวิธีที่เฮา นี่เป็นจุดเริ่มต้นก้าวแรกของเฮาเอง ก็อยู่ในก้าวแรกนั่นแหละ อันต่อไปมันสิฮู้สิเห็นหยังก็ซ่าง อย่านำเข้ามาคิดแหม มันก็บ่ต่างกันดอกกับเฮาไปเห็นต้นไม้ภูเขาน่ะ บิณฑบาตย่างเห็นหมา เห็นต้นไม้นั่นต้นไม้นี่ เห็นเสาไฟนั่นสายไฟนี่ ผู้นั้นกลับไปผู้นี้กลับมา เฮาสิดึงมาคิดเฮ็ดหยัง ถ้าเฮาบ่คิดเอา มันสิทุกข์มาจากไส อันภายใน ภายในคือกัน ภาพหลอน ภาพหลอกลวง ภาพฝัน มันขึ้นมาสิ อันนั้นอันนี้ยังก่อกวนผู้อยู่ มันก็ก่อกวนมาทางใด แต่ของเป็นผู้ดึงขึ้นมาเอง จักบ่ล่ะ ภาพผี ภาพเปรต ภาพนรกอิหยังก็ซ่าง มันบ่ได้มาก่อกวนเด้เนี่ย มันก็ผุดๆ ขึ้นมา ก็ปล่อยมันผ่านตั๊ว ภาษาจั่งซั้นซื่อๆ ก็ยังว่าเทียบเบิ่งคือจั่งเฮาขี่รถไปเห็นเสาไฟนี่แหละ เสาไฟ สายไฟ ต้นไม้ ภูเขา ตามถนนหนทาง ถ้าสิมาคิดเบิด เก็บมาคิดเบิดทุกอย่าง ก็เป็นบ้าประสาทตายตั๊ว อันนี้ก็คือกันเด้อ เสียงวีดๆ แป๊ดๆ เสียงสวดมนต์ หรือเสียงหยังแล้วแต่ ถ้าเฮาบ่นำมาคิด มันสิเฮ็ดอิหยังกับเฮาได้ มันบ่ได้มีพิษมีภัยอิหยังเด้พวกนั้น ใจเฮาต่างหากได้ไปดึงมันมา แล้วก็เลยขึ้นเกิดความย้านมั่ง เกิดความพอใจมั่ง พอใจได้เห็นรูปพระพุทธเจ้า ได้เห็นรูปพระสงฆ์องค์นั้นองค์นี้ หยุด มันบ่แม่นจักอย่าง ตัวเองสร้างขึ้นมาเองเบิด เข้าใจบ่ล่ะ ความพอใจตัวเองก็สร้าง ความบ่พอใจตัวเองก็สร้าง นี่แหม ถ้าบ่อยากเป็นหยังอยู่ซื่อๆ โลด บ่อยากเป็นบ่อยากได้แล้ว ถ้ายังอยากเป็นอยากได้ อย่าอยู่เสียเวลาไปหาเอา สึกออกไปหาเอา อยากได้นั่นอยู่ อยากเป็นนั่นอยู่ สึกไปหาตั๊ว สิมานั่งคิดเอาอยู่นี่บ่เนาะ จั่งซั้นล่ะเว้ย จั่งว่าถ้าเฮาบ่อยากได้ บ่อยากเป็นหยังแล้ว ก็เฮาสิคิดเฮ็ดหยัง ตอนนั้นแหละ เอา พอละ